الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. الله لا إله إلا هو الحي القيوم، لا تأخذه سنة ولا نوم، له ما في السماوات وما في الأرض. من ذا الذي يشفع عنده إلا بإذنه، يعلم ما بين أيديهم وما خلفهم، ولا يحيطون بشيء من علمه إلا بما شاء. وسع كرسيه السماوات والأرض، ولا يؤوده حفظهما، وهو العلي العظيم. بسم الله الرحمن الرحيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم، حريص عليكم بالمؤمنين رءوف رحيم. فإن تولوا فقل حسبي الله لا إله إلا هو، عليه توكلت وهو رب العرش العظيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد، صلى الله على سيدنا محمد وآله وصحبه وبارك وسلم. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم۔ دو عالم نے تیرے سایہ نہ پایا، کہتا سر تا بپا نور علیٰ نور۔ صلاة يا آخر رحمة للعالمين، ز محروماں چرا فارغ نشینی۔ صلاة يا محمد سید سردار کونین، محمد قافلہ سالار کونین۔ صلاة يا خذ یدی یا شاہ جیلاں، خذ یدی، شیء الا انت نور احمدی۔ صلاة يا مشکلات عیادت داریم ما، شیء الا غوث الاعظم پیر ما۔ صلاة يا گرداب بلا فتاد کشتی، مدد کن یا معین الدین چشتی۔ صلاة يا حق خواجہ عثمان ہارون، مدد کن یا معین الدین چشتی۔ صلاة يا حق خواجہ عثمان ہارون، مدد کن یا معین الدین چشتی۔ صلاة يا گرداب بلا فتاد کشتی، ضعیفان شکستہ را تو بہ چستی۔ صلاة يا اما بعد، উপস্থিত হযরত উলামায়ে কেরাম, বেরাদরানে ইসলাম, বিল খুসুস হযরতুল আল্লামা জনাব মাওলানা হাবিবুল্লাহ চিশতি এবং অন্যান্য হযরত উলামায়ে কেরাম, হুফফাজে এজাম, রাহিমানা ওয়া রাহিমাকুমুল্লাহু তাআলা আজ্জা ওয়া জাল্লা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ সুবহানাহু ওয়া তাআলার দরবারর মধ্যে বেশুমার শুকর আদায় গরি। আল্লাহ জাল্লা শানুহু পবিত্র মাস, যে মাসরে আল্লাহ সুবহানাহু ওয়া তাআলার মাস হইয়্যে আঁর হুজুরে, আর রজবু শাহরুল্লাহ, অগণিত অগণিত অজস্র বেশুমার ফজিলতর মাস রজব মাস। এই মাসত আল্লাহ সুবহানাহু ওয়া তাআলা আঁরারে যে আল্লাহর হদুগ্গুন মাহবুব বন্দা অলর উরুস শরীফ আদায়ের মাধ্যমে এবাদতর মধ্যে লিপ্ত থাইবার তৌফিক দান গইজ্জে, ইয়ানল্লাই আঁরা বেগ্গুনে প্রভুর হাছে হই আলহামদুলিল্লাহ। কারণ এই মাসর মধ্যে এরে সামান্য পরিমাণ মানি নফলি এবাদত গইল্লেও ইয়ানও প্রভুর হাছে খুব বেশি বেশি প্রিয় লাগে। এই যে আঁরা বইয়েরে ইত্তেরে আলহামদুলিল্লাহ হইলাম, ইয়ান এক্কান নফল এবাদত না? আজি উরসে খাজা ইয়ত আদায়ত দে আঁরা বেগ্গুন আইস্যি। আর নইলে এক একজন এক এক হামত থাইকতাম। আল্লাহ সুবহানাহু ওয়া তাআলা যে এই মাসর মধ্যে এরে এন্ডিল্লা হদুগ্গুন বুজুর্গ হাস্তি অল দুনিয়াত্তুন তশরিফ লই যনর গই বদৌলতে, আল্লাহ যিয়ানর বদৌলতে আঁরারে ইতানার স্মরণর মাধ্যমে আল্লাহর ইয়াদগারি গরন। 12ই রজব, গাজী দ্বীনে মিল্লাত হুজুর সৈয়দনা হযরত শাহ সুফি সৈয়দ আজিজুল হক শেরে বাংলা রহমতুল্লাহ আলাইহির সালানা উরুস শরীফ। আলহামদুলিল্লাহ। আল্লাহ পাকে এডো এক্কানা গরি অইলেও আঁরা হনো কিছু দি আজি শেরে বাংলা শাহ হুজুরর উরুস, ইয়ান ইয়াদ গইল্লেও সওয়াব। তারই ধারাবাহিকতা অনুযায়ী এই দরবারর প্রাণ পুরুষ, আঁরা বেগ্গুনর আকা মওলা, এই জাগাত মধ্যে এরে রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খজিনার মালিক, যিবা পেয়ারা মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরত্তুন দৌলতে ইলাহি হাসিল গরিত ফাইজ্জে। ইবে হতা হর হনে? ইবের 5 দিন ব্যাপী উরুস শরীফ আঁরা যে এই দরবারত বেগ্গুনে মিলিয়েরে উদযাপন গরনর আল্লাহ যে আঁরারে তৌফিক দান গরের, ইয়ান আল্লাহর হাছে শুকর আদায় গরি। 5 দিন আঁরা এক্কানা এক্কানা আইয়েরে বইলেও সওয়াব। এক্কানা এক্কানা আইয়েরে বইলেও সওয়াব। আঁরা উগ্গা আল্লাহর অলির তাজিমে আইয়েরে বইস্যি দে ইয়ানও সওয়াব। আলহামদুলিল্লাহ। আল্লাহ পাকে এই মাসর মধ্যে এন্ডিল্লা বুজুর্গ হাস্তি অলর লয় যে আল্লাহর দিদার অইয়্যে, ইয়ানর পরিপ্রেক্ষিতে আঁরা গুনাহগার অলরে যে আল্লাহ এই মাস ইনর মধ্যে আল্লাহর ইয়াদর মধ্যে এরে যুক্ত অইবার তৌফিক দান গইজ্জে, ইয়ান আল্লাহর কাছে শুকরিয়া আদায় গরি। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক, আমিন। অবশ্য আজিয়ে 6 রজব মাগরিবর মধ্যে শেষ অইয়্যে। আঁরা দিনর মধ্যে খতম শরীফ ওগাইরা ইন ফরাইয়েরে এহন মানে কি নঙ্গর নামাজ ইন পেশ গরা যাইবো। তো যাই হোক, ইয়ান আঁর হুজুরর এক্কান বউত বড় মেহেরবানি। আল্লাহ যে আঁরারে এই জাগাত মধ্যে এরে গরিব নওয়াজর উরুস শরীফ আদায় গরনর তৌফিক দান গইজ্জে। তো অবশ্য এক্কান জিনিস ইয়ান অবশ্য আঁরা মানি হঅনর দাবিদার ইয়ান অইচ্ছে যে আঁরা এই অঞ্চলর মধ্যে এরে আঁর হুজুর সৈয়দনা গরিব নওয়াজ রহমতুল্লাহ আলাইহির অবদান কেউ হনোদিন শোধ গরিত ফাইত্তাম ন, মুসলমান অলে। এই পরিপ্রেক্ষিতে কিন্তু আঁরা ফাতিয়া যেন্ডিল্লা গরি গরন দরকার, এন্ডিল্লা কিন্তু আঁরা গরি ন ফারি। এন্ডিল্লা ভাবে আঁরাত্তুন আদায় ন অর। ইন একেবারে খুব অল্প। আঁরার দ্বারা টোটালি মানি। আঁর হুজুর সৈয়দনা গরিব নওয়াজর যে মেহেরবানি, যে করম, যে দয়া, যে রহম, যে ফুয়ুজাত, যে বরকাত, যেতাক্কিন ইবের অবদান আঁরার উঅর, বেগ্গুনর উঅর, এই পরিমাণ আঁরাত্তু ইয়ান বিশাল গরি আদায় গরন দরকার। বিশাল গরি আদায় গরন দরকার। আঁরা এই তুলনায় কিছু গরি ন ফারি। তবে এ হতা ইয়ান মানে অবশ্যই সত্য, অনরা জানন, আর মাত্র 15-20 দিন ফরদি, 15-16 দিন ফরদি আঁরাত্তে আঁরার হুজুর কেবলার সালানা উরুস শরীফ আজিমুশ শানর সহিত আদায় অইবো আমি। এই সেই হিসেবে আঁরাত্তে খুব কাছাকাছি বড় বড় প্রোগ্রাম বেশি বড় অই যার গই, মানে কভার দিতে আঁরার লাই কঠিন অই যার গই যে আঁরা আঁর হুজুর গরিব নওয়াজর গান মানে কি এভাবে আদায় গরি এবং অডে বেয়াক অলি আল্লাহ অলর নাম লইয়েরে এবং আঁরার হুজুরর সালানা উরুস শরীফ আদায় গরি। এ হতাল্লাই আঁরাত্তে আর নইলে বাজি, এইল্লে 15-16 দিনর ভিতর দুইয়ান উরুস বিশাল বিশাল গরিয়েরে আদায় গরন, ইন হনো এত সহজ ন। আজিও হনো এডে এত টটছে ন, দুই তিন সওয়ালর ব্যবস্থা অইয়ে, আলহামদুলিল্লাহ। কেন হঅ? তারপর দিয়েরে তবরুকাতর ব্যবস্থা অইয়ে, খতমর ব্যবস্থা অইয়ে, ওয়াজর ব্যবস্থা অইয়ে। ইন আল্লাহ পাক সুবহানাহু ওয়া তাআলার মেহেরবানি অইয়ে যে হুজুরর কদম, হুজুরর মেহেরবানি, বড় হুজুর কেবলা আলমর সদকা ইন আল্লায় আঁরারে আতা গরাদ্দে। ইন হনো আঁরার কেউ যোগ্যতা, আঁর হনো কাবিলিয়ত, কামালিয়ত, যোগ্যতা, হাইসিয়ত কিচ্ছু নাই, কিচ্ছু নাই। একমাত্র বড় হুজুর কেবলা আলমর মেহেরবানিতে ইন বেগ্গিন আল্লায় আদায় গরাদ্দে। আলহামদুলিল্লাহ। তো যাই হোক, যারা আইস্যো তারা বড় ভাগ্যবান, আঁই মনে গরি দে, কিয়া আঁরা অন্তত আঁর হুজুর গরিব নওয়াজর দরবারত যাই ন ফাইল্লেও, আজি উরসে হাজাত মধ্যে উরসে গরিব নওয়াজত আঁরা এডে বইত ফাইজ্জি। ইয়ানো আল্লায় আঁরারে ইয়ানত মধ্যে বইয়নর দ্বারাই গরিব নওয়াজর ফয়েজ বরকত শামিল গরিবো। ইয়ান আঁরার বিশ্বাস। আঁরা আজি মানি তেরি আসরতর মধ্যে বইবে, উগ্গো মানি, এই মানি হদে, আঁর মা কিতা, তার মা মানি কিতার এক্কান ওষুধ দে, খাজা সাবর নামে উগ্গো বক্স আছে, এডে বলে টিয়া জমাই, ফত্যি বছর উরুসর মধ্যে ফাটাইতে পারে, ফাটাই ন ফারে দে, হদে উরুস, এডে খাজা সাবর উরুসর দে, এই টিয়া এডে দি দি। তাই বউত চিন্তা গইল্লাম, তারা ইন হঅর নি, তাই যাই মানে আর দিয়ো, আঁই লইয়েরে যার ভিতরে উড়ি উড়ি, আঁই বউত চিন্তা গইল্লাম। আর এই তো গরিব নওয়াজর খেলা। ইয়ান তো আঁরা ন গরি। ঠিক না? গরিব নওয়াজে কতটা আঁর এডে ফাটাই ন ফাইল্লেও, আঁই এডে আছি তো। আঁই এডে আছি তো। আঁর ইয়াদত তো, আঁর স্মরণত তো, আঁর তজকেরা চলত তো। এডে যাছ না। এডে আইয়েরে যেইল্লে ফাবি, আঁরে এডেও ফাবি তো। ফা যায় না অলি আল্লাহরে? আলহামদুলিল্লাহ। অলি আল্লাহর হনো স্থান ভেদ হনো কিছু আছে না? যহন যিয়ত চায় এহন ইয়ত যাইত ফারে। আল্লাহ এন পাওয়ার ইতারারে দান গরি দিয়া। বিশেষ গরি ইবা তো অইন্য অইন্য অলি আল্লাহর গত আঁরা বেগ্গুনে মানি হনো মতে টানি খিঁচড়ি দলিল দিয়ন ফরে। ঠিক না? আঁর হুজুর গরিব নওয়াজর গত একেবারে কিতাবর মধ্যে দলিল। হইলে তুইয়ে মুইয়ে ন। যিবা ফতোয়া আলমগীরি লেইক্কে, জবরদস্ত কিতাব। ফতোয়া আলমগীরি লেইক্কে যে, এইবার মধ্যে মুকাদ্দামার মধ্যে রে, যে মানি হুজুর সৈয়দনা খাজেগান গরিব নওয়াজর মামলা হদ্দে, বাদশা আলমগীরি, ওর হাজে উলামায়ে কেরাম অল গেইয়ে, বউত আলেম অল গেইয়ে। যাইয়েরে হদ্দে, হুজুর, মাজার বেয়াগ্গিন ভাঁই দিয়ন, বাদশা সাব, মাজার বেয়াগ্গিন কি গরি দিয়ন? ভাঁই দিয়ন। বুইজ্জো না ন বুঝো? কিয়া? মাজারর মধ্যে রে অবৈধ হাম চলের। মাজারর মধ্যে রে টিঁয়া দিয়েরে মাইনষে ফুরাই ফেলার। আঁরা হুজুর অলে হইলেও ন ফুনের, টিঁয়া এডে ন দিস, আঁরারে দে। তারফরে বেগ্গুন এডে দুর দের। অয় না ন অয়? তই হদ্দে হুজুর, মাজারগিন বেগ্গিন অনে রাষ্ট্রীয়ভাবে ভাঁই দিলে ভালা অইবো। এক, দ্বিতীয় নম্বর, মানুষ অলে নামাজ, রোজা, হজ, জাকাত, শরীয়তর বিধিবিধানর তোয়াক্কাই ন গরের। এহন মাজার যাই ফালার। আছে তইলে। হদ্দে মাজারগিন বেগ্গিন ভাঁই দিয়ো। বাদশা আলমগীরি আর হয় দে মাজার এইভাবে গরন শরীয়তত নাই। শানদার শানদার মাজার গরন শরীয়তত নাই। এ হতা তো ঠিক, শরীয়তত নাই যে। তই বাদশায় বেগ্গুন আলেম অলর প্রস্তাব, ইন বেগ্গুন যুগশ্রেষ্ঠ আলেম, বিখ্যাত বিখ্যাত আলেম, বড় আলেম, বেগ্গুনর হতা গা গইল্লো, গ্রহণ গইল্লো। হয় দে আচ্ছা ঠিক আছে, ভাঁই দিয়ো। দুয়ো চারগো ভাঁগো, ভাঁগি দে। তবে হয় দে এক্কান জিনিস খেয়াল রাইক্কো। আঁর বাপ, বাদশা আলমগীর, আঁর বাপ বাদশা শাহজাহান আঁডি আঁডি খাজা মঈনুদ্দিন চিশতির মাজারত যাইতো। এডে উগ্গো ডেগও গরি দিয়ে। শাহজাহানি ডেগ। উগ্গো ডেগও গরি দিয়ে। অতএব ইয়ান ভাঁগিবার আগদিয়েরে আঁরে লই যাইয়ো। আঁই যাইলে ভালা অইবো। তোঁয়ারা ন। হতা বুইজ্জো ন? তই এরে এহন হনর ফরদি, হয় আচ্ছা ঠিক আছে। হয় এক্কান ভাঁগি। ভাঁগিয়েরে, আজমির শরীফ যেত্তে ভাঁগিবাল্লা বুলি ফাইত, মানে বেগ্গুন প্রোগ্রাম, বেগ্গুন কমপ্লিট অই, বাদশা আলমগীরে হয় দে তুই আঁই যাই আগে। আস্তে আস্তে গেইয়ে। বুইজ্জো না হতা? এ যনর ফথর মইধ্যে আর বউত ঘটনা ইন বালি দে ন হইরাম। যনর ফরদি যাইয়েরে হয় দে আঁই, বেগ্গুন হয় দে আঁই তিন্নো সালাম দিয়ুম। হারে? গরিব নওয়াজরে। খাজা মঈনুদ্দিন চিশতিরে তিন্নো সালাম দিয়ুম। যুদি এক, দুই, তিন, তিন্নো সালামর যুদি হনো উত্তর ন আইয়ে, এনে ধুম গরি বেগ্গুন ভাঁগা শুরু গরি দিবে। ঠিক না? চলো, বাদশা। বাদশা যাইতে এই, কারণ ভাঁইংতো হই, বেগ্গুন তো ভাঁগের উন্দি হয়েক্কান ভাঁইঙ্গো। কারণ ইবে গরিব নওয়াজ তো। কারণ আঁর বাপ গেইয়ে রে, কারণ ডরার দেরি। তে গেইয়ে, আসসালাতু ওয়াসসালামু আলাইকা, আসসালামু আলাইকুম হযরত খাজা মঈনুদ্দিন চিশতি আজমিরি। হনো আওয়াজ নাই। আবার দি, আসসালামু আলাইকুম হযরত খাজা মঈনুদ্দিন চিশতি আজমিরি। হনো আওয়াজ নাই। ঠিক না? তারপর হয় আসসালাম, 3 নম্বরর মইধ্যে যাইয়েরে, আসসালামু আলাইকুম হযরত খাজা মঈনুদ্দিন চিশতি। তে হনর ওয়ার ওয়ার, ওয়ালাইকুম আসসালাম ইয়া আমিরুল হিন্দ। এন কই মাত্র এনে। ঠিক। রওজায়ে পাকত্তুন আওয়াজ দে, এই হিন্দুস্তানর বাদশা আলমগীর শাহজাহানর ফোয়া। তুঁই কি মনে গরো না অলি আল্লাহ কবরর মইধ্যে মারা গেইয়ে বুলি? তুঁই এইল্লা মনে গরো না? না। অলি আল্লাহ ন মরে। দার ইলা দার। শুধু এই ঘরত্তুন এই জগতত্তুন ওই জগত, যে এই রুমত্তুন এই রুমত যেইল্লা আইয়্যি, এইত্তুন ওডে শুধু এদ্দুর ট্রান্সফার। দার ইলা দার। এই ঘরত্তুন ওই ঘরত ট্রান্সফার, এই জগতত্তুন শুধু এই জগতত ট্রান্সফার অইয়্যে দে। আর কি বেগ্গিন বরাবর অদে। কিছু বেশ কম নাই। আলহামদুলিল্লাহ। তুঁই যেত্তে আঁরে প্রথম সালাম দিলা, আঁর ইউত আইয়েরে, তোঁয়ার সালামর উত্তর দি ন ফারি আঁই। কিয়া হইত ফারো নি? হয় যেত্তে আঁই আরশে আজিমর তলে আছিলাম। আঁই হডে আছিলাম? আরশে আজিমর তলে আছিলাম। তুঁই যেত্তে আঁরে দ্বিতীয় সালাম দিলে, তহন আঁই পেয়ারা মুস্তফার দরবারে মুস্তফাত আছিলাম। ঠিক নি? ইন কি, ইউত্তুন ইউত না? তো তোঁয়ারার অহন 1 সেকেন্ডর ভুতর গোডা দুনিয়া সাইর গরি ফারে। তুঁই যেত্তে তৃতীয় সালাম দিয়ো, আঁই ইউত আইয়েরে বাজি তোঁয়ার সালামর জোয়াব দিতে। এনে বাদশা আলমগীর হয় হুজুর, ও যিন ভাঁইঙ্গি গেছে, ইন তুলি দে গই। এই বাদশা হয় দে, ওডা কি চালি বাদশা আলমগীরে। আঁর বাবত্তুন বড় মিক্কা আরুগ্গো দে ডেক। আঁর বাবে যিবা দিয়ে এত্তুন আরুগ্গো বড় সাইজ। এতাল্লাই দুয়ো ডেক অয়, উগ্গো ছোড উগ্গো বড়, বড় বাদশা আলমগীরে দি। উবে উবের বাফে দি। কিয়া? হদ্দে বাজি, এডে তো মরার হাজ কারবার নাই, দিতে জেঁতা আনা বেগ্গিন। এডে কি? ঠিক না? এবে গরিব নওয়াজ। তোঁয়ারা তো এহন এডে মাজার ভাঙনর খেলা জুইত্ত অইয়্যো ভালা গরি এরে। হদ্দে বেগ্গিন অবৈধ শিরিক বেদাত মুশকিল কিতারা কিতারা হঅ। কেন রমজান এর না? হদ্দে মাজার ভাঙি ফেলো। দেখুন রমজান। তো তোঁয়ারা উগ্গো কেউ উপযুক্ত কেউ তাইলে আইয়ো না। আঁরাও যাইয়ুম তোঁয়ারার ফিছদি, মাজারত আইয়ো না। ও মাজার যেতানা মরা যা হঅ, ভাঙি ফেলাইতাম পারতি আঁরা। হঅ না যায় ক্যাপাসিটি তাইলে। বাদশা আলমগীর ডইক্যে। হনো ভুতরে বইয়েরে অর্ডার দিলে তো অইতো নু। কুলির লই তুই তারা হতা হইতো নু। কুলির হাম তো ভাঙন। তুঁই বড় উগ্গো রাজা বাদশা আইয়ো না থিয়াইয়েরে। বলো, ও তোঁয়ারার এডে অবৈধ কাজ চলের, আঁরা ভাঙি ফেলাইতাম পারতি, চাইলে উগ্গো কেউ আইয়ো না। উইতারারে দিয়ো, অর্ডার দিয়ো। এডে যাইলে হনো অলির হাছে যদি ফঁছি যায়, হতা হইবো না? না। হইবো যে আহলে দুনিয়া। দত হড়িয়ে তোয়ার। ঠিক না? ইয়ো কে আল্লাহ বে। এইল্লা হনো জন। এহন তো তোঁয়ারা ইন, এই বইট্টে যে গরিব নওয়াজ। আলহামদুলিল্লাহ। সুতরাং সারা দুনিয়ার মধ্যে রাজি, আঁর হুজুর সৈয়দনা গরিব নওয়াজ রহমতুল্লাহ আলাইহি ছেঁট টুপি শরীফ আদায় অর। এ বউত বড় এক্কান আঁরাল্লাই নিয়ামত। কারণ আঁই তোঁয়ারারে উগ্গো হতা হই। আল্লাহ সুবহানাহু ওয়া তাআলা ফরমাদ্দে, إنما يخشى الله من عباده العلماء। বুইজ্জো না হতা? এন কতগুন আল্লাহর বন্দা আছে যিন আলেম, উলামা, আলেম। ইতারাই একমাত্র আল্লাহরে বেশি ভয় গরে। ও আল্লাহরে ডরায় যে হারা? আলেম অলে হঅ। হারে? হারা? হুজুর হতা হই যাবার এক্কে বুঝি। إنما يخشى الله من عباده العلماء। ইবা কোরআন শরীফর আয়াত না ওয়া? আয়াত। আল্লাহ হদ্দে, নিশ্চয়ই আল্লাহ জাল্লা শানুহুরে বেশি ভয় গরে যে আলেম অলে। আলহামদুলিল্লাহ। হারার ভয় গরে যে? আলেম অলে। তোঁয়ারা না? ন হঅ না। তোঁয়ারা না? না। হারা? আলেম অলে। আলহামদুলিল্লাহ। এহন কেনে হটকাত ফইজ্জো, বেগ্গুন এক্কা হমাইত্তে লাইগ্গো যে বুইজ্জি আঁই। হদ্দে দাগাবাজিও তো এক্কানা বেশি ফান লার। চিটিংবাজিও তো এক্কানা বেশি ফান লার। এই আনি বিতে বুয়ানি হই মাত্র ইতা আসে দে তাল্লা হই। ঠিক না? হদ্দে মানি আলেম অলর ভুতরে আছে না নাই? ওরে বাপ রে বাপ, ইয়ার মুলি সাব তো আরো বেশি। মানে কেঁচা গেলারে যদি ফাগাই ফেলাইতে দিয়ো, ফাম দিতে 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 শুধু কিল্লাই? টিঁয়াল্লাই হঅ না। টিঁয়াল্লাই। আব্দুল ফুলুস। আব্দুল্লাহ বনিয়েরে ন। আব্দুল ফুলুস বনিয়েরে, টিঁয়াল্লাই বুলি হকরে নাহক হন। আঁচারে মিছে হন। মিছেরে আঁচা হন। বাপ রে বাপ। তে এহন আল্লাহ তো হদ্দে কি না, إنما يخشى الله من عباده العلماء। আলেম অলে আল্লাহরে বেশি ভয় গরে। কিন্তু বাস্তবে দেখি যে আঁরা ইয়ার বিপরীত। বাস্তবে বিপরীত। আঁই খামাখা এতে মন্ত্রী তারার হতা ন হই, তারা তো খতমত অতে ফরে, ঠিক না? খতমর মধ্যে হনোদিন হনো সময় মধ্যে কেউ রেকর্ড দিতে পাইতো ন বুলি চুরাই গইজ্জে বুলি, হনো রেকর্ড নাই। খবরদার। কিন্তু বউত আলেম অল আছে না নাই? তোঁয়ারা চাইয়ো না আবার, এরে তোঁয়ারার ভিতরর হতা যে হই। আল্লাহর হতার লয় তো বাস্তবর লয় এক্কানা এক্কানা ব্যতিক্রম লাগের না ওয়া? লাগের না? লাগের তো। তোঁয়ারা চঅ না। আঁর এদিন উগ্গুয়া আইয়েরে হদ্দে হুজুর, আঁরা চাইর ভাইর মধ্যে মুলি সাব এক ভাই, ইবা জ্বালায় হদ্দে আঁরা আর কুন থাইত ন ফারি। তা হদ্দে মুলি সাব ইবা জ্বালায় না, আলেম তো ইবা ন, কম জ্বালায় যায় না। এ হাঁছে বেশি, ন হইত দেরি। হতা বুইজ্জো নে ন বুঝো? এডে মানি তারার বউত কি আছো, এডে আজিয়া মজলিসত তোঁয়ারা। দেখাই দিলে আবার দূর। হইয়ো যে এডে মাহফিলত আছো, ন হইত দেরি, ঠিক না? ও মানে মুলি সাব জ্বালায় হদ্দে একবারে, তাই না, আবার বেগ্গিন হদ্দে একবারে, এক ফেচ্চা মারি দের দে। মা বাফর উদ্দো এইল্লা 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 গরিয়েরে। বুইজ্জো না? তইলে মুলি সাবে যদি ভাই আরগুন হক হাই ফেলায়, আরগুন তো আওয়াম। তইলে মুলি সাবত্তে আল্লার ডর আছে না ওয়া? আল্লার ডর আছে না? তা আল্লাহ হদ্দে না, আল্লারে বেশি ডরাইবো দে উলুমা অলে। কিন্তু বাস্তবে দেদ্দি বিফরীত। আছে তো? আঁই ন হইদ্দে। তে এহন আল্লাহ পাক সুবহানাহু ওয়া তাআলা হইয়ে দে ইয়ান হইল্লে। ইয়ান কি যে হইল্লে হইত্তারো নি? আঁই তোঁয়ারারে এলা হইর। আলেম অলর ভুতর আলেম দুই কিসিম আছে। উগ্গা অইচ্ছে যে আলেমে হক্কানি রব্বানি, ঠিক না? আর উগ্গা অইচ্ছে যে আলেমে দুনিয়াবি। আলেম হনো বেগ্গুন লাম্বা কুত্তা উদ্দো ফন্না ফইল্লে হনো আলেম ন। মাদ্রাসাত ফড়নর দ্বারা হনো এই উলুমা অই ন ফারে, যে উলুমার হতা আল্লায় হইয়ে। হ্যাঁ, অইত ফারে। যিনর ভিতরে হক্কানিয়ত, রব্বানিয়ত থাকে। হক্কানিয়ত মানি ইনসাফ, রব্বানিয়ত মানি আল্লার ডর। আলহামদুলিল্লাহ। আর সৈয়দনা খাজায়ে খাজেগান হযরত খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি, হুজুর গরিব নওয়াজ বগদাদ শরীফত গিয়ে। বগদাদ শরীফ যঅনর ফরে আঁর হুজুর গাউসে পাক শাহেনশাহে বগদাদর লয়, পীরানা পীর সাব হুজুরর লয় দেখা সাক্ষাৎ গরি। দেখা সাক্ষাৎ গরি হুজুর চলি আইয়্যের। আবার আজমির শরীফ চলি আইয়্যের। কারণ কিয়া? আজমির শরীফ চলি আইয়্যের দে হতার লাই, তোঁয়ারারে ইয়ান হই দির। খাজা উসমান হারুনি গরিব নওয়াজর পীর মুর্শিদ যেত্তে গরিব নওয়াজরে বাইয়াত গরাইয়েরে খেলাফত দিয়ে, খেলাফত দিয়েরে হদ্দে, বাছা, তুঁই এবেলা মদিনা শরীফত যও এক্কানা। তুঁই এলাকা মদিনা শরীফত যও। আঁই রসুল পাকর আমানত যিয়ান ইয়ান তোঁয়ারে দিই। এলা ইবাত্তুন অর্ডার লইয়েরে হইয়ুর ডিউটি ফালন গরিবে ইয়ান ইত্তুন অর্ডার লও। এ হতাল্লাই পিয়ারা মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইয়ান মধ্যে ফাটাইল দে খাজা উসমান হারুনি। এতল্লাই আঁর হুজুর গরিব নওয়াজরে আজমির শরীফর এডে ডিউটি যিয়ান, হিন্দুস্তানত এডে ডিউটি যিয়ান, ইয়ান হনো নিজর ইচ্ছের উঅর ন। ইয়ান ইচ্ছের উঅর ন। ইয়ান ডাইরেক্ট মুহাম্মদ রাসূলুল্লাহর হুকুমর উঅর মধ্যে আদায় গইজ্জে দে। এতল্লাই মান লাহুল মাওলা ফালাহুল কুল। যিবার লাই রসুল পাক বনি গিয়ে, ইবার লাই গোডা দুনিয়া বনি গিয়ে। আজি গোডা দুনিয়াত্তুন আজমির শরীফর মধ্যে কোটি কোটি মানুষ অলে যাইয়েরে আঁর হুজুর গরিব নওয়াজর ইন মধ্যে সের ঝুকাই দে। শুধুমাত্র মুসলমান ন, অল জাতি বেগ্গুন, কিয়ার ওয়া? হদ্দে ইবা এন উগ্গা পাওয়ার, এন উগ্গা ক্ষমতার অধিকারী। যিবারে যত রকমর কঠোর মানি এন্দুয়া লাইয়ক না কেন, তারফরেও হয় যে মানি কি, ইবার পাওয়ারর সামনে বেগ্গুন হয় যে দুর্বল অই যায়। এই পাওয়ার হত্তুন ফায়? হয় যে কায়নাতর মালিকত্তুন ফাইয়ে। মালিক তো কায়নাতর মালিক কোন? পেয়ারা মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মালিকে যারে মালিকানা দে, ইবার লয় হনিকিয়ে ফারে না। গোডা দুনিয়ায় চাইলেও ন ফারে, কিয়া মালিকে মালিকানা দি ফেলাইয়ে তো। মালিকে মালিকানা দি ফেলাইয়ে। ইয়ো খাজা মঈনুদ্দিন চিশতি গরিব নওয়াজরে এডে ভারতবর্ষর মধ্যে এরে হনো নিজর ইচ্ছায় আইস্যে যেন। এতল্লাই ইবা যেন মনে হয় এন গরি দিত ফারে। যারে চায় তারে রাজা বানাই দিত ফারে, যারে চায় তারে বাদশা বানাই দিত ফারে, ফইররে গনি বানাই দিত ফারে, গরিবরে তামাঙ্গর বানাই দিত ফারে, এইয়রে এই গরি দিত ফারে। যারে যিয়ান চায়, যিবাত্তে এলমর দ্বারা এলম দে, বুজুর্গি তাইলে বুজুর্গি দে, ফইসা ন তাইলে ফইসা দে, দৌলত ন তাইলে দৌলত দে, যিবাত্তে মানে নেতৃত্ব রাখে, যাত্তে যিয়ান লাগে ইয়ান দিত ফারে। আঁই এক সময় মধ্যে আঁর হুজুরর দরবারত গেইয়ি গরিব নওয়াজর, এইল্লা উরুসত, তে আঁই বইয়েরে কোরআন শরীফ ফড়ির। বুঝো না? এই হতা কিন ভিতরর হতা আভ্যন্তর। তই মানে ফিরে জাগন নানি চারি কিনে দিয়েরে। মানুষ চতুর কিনে দি গরিব নওয়াজর রওজা, রাতি এতে রাইতর 1টা বাজে, দরজা তো বন্ধ। এনে উগ্গুর উগ্গু উগ্গুর উগ্গু একজনর দিকে ফাঁচ ছ জন ফানলার। শুধুমাত্র আত্তান এক্কেরে রওজার লয় লাগাই তাইলে বস অই। শুধু ইয়ান চাদ্দে। এনে আত্তান লাগাইলি মাত্র এনে হু গরি হাঁদিয়েরে ইতারে এনে। এন ইতে ইয়ান, ইতে ইয়ান, ইতে ইয়ান, ইতে ইয়ান, ইতে। উগ্গো যাইয়েরে বাংলাদেশত্তুন, মানে গিয়া উত্তরবঙ্গে নারায়ণগঞ্জ, নারায়ণগঞ্জ না, মানে হন গঞ্জ এক্কান কই। ইবে মানে আঁর ডাক দিয়েরে, ইবে ডঁর গরি হদ্দে, এ গরিব নওয়াজ, আঁই বাংলাদেশত্তুন আইস্যি দে, নারায়ণগঞ্জত্তুন আইস্যি দে। এই আঁই মসজিদর সভাপতি লেভেলে আইস্যি দে বলে তোর কাছে। একবার হতা দিলে। আঁই মানে বন্ধ গরি এনগরি হতা চাই। আমার বাদে এবার আঁই বউত আরজু গরি আইস্যি, ইতে মানে শাহজাহানিয়া লই ফেলাইতো চার বলে, আঁত্তুন সভাপতি ইয়েন, ইতে যাতে লই ন ফারে, আঁই যাতে লই ফেলাইত ফারি, তুই আঁরে লই। আঁই হইদ্দে দেহো নি টসা। মানে একেবারে। এইল্লে চারি কিনে তই আঁই বই বই চিন্তা গরি দি, আহা, তার বউত আগে ন, কিন্তু 10-12 বছর আগর হতা হই। আঁই হইদ্দে আঁর হুজুর এইল্লে ফিরে জাগন নানি চারি কিনে দি এক একজন এক এক্কান হর। হারকান শুনের, মানুষ তো ঠেলাঠেলি, গুরুর গো, গুরুর গো। হাঁদারও বউত কি? হারকান শুনের? আঁই হইদ্দে জিবার কান শুনের। ও, জিবার মিক্কে এক্কিনি গরি, কারণ অইলে জিবার কান, জিবার মিক্কে এক্কিনি চাইত তারার, জিবে এক্কিনি গরি নজর লইত তারার, ইবার কান আর কি না হইদ্দে যার বুঝে বাংলা। বুঝছো না হতা? আঁই বেগ্গিন কি একটা টাইম ফুনিত ফারিবো না? ইবে ইয়ে হর, ইন্দি হর, উন্দি হর, উন্দি হর, উন্দি হর। এ সেহেব গরি চারি কিনে দি দে, এভাবে হর। হারকান ফুনিবো, হওয়ান ফুনিবো? ইন আঁই বই বই, আঁই কোরআন শরীফ খতম বন্ধ রাখি, ইন বই বই চিন্তা গরি। আঁর উদ্দি কিন্তু এতে বউত। আঁই যা, হারকান ফুনের আল্লাহ জানে। জিবার কান ফুনের ইবার কান অই যার বুঝেরি। আঁই মনে মনে ইল্লা কই। যাই যে হদ্দুর, হদ্দুর ফরি দে 21 ফারা না, বারত ফরি যাই। যাই যে উগ্গা আয়াত আইল দি, قالت الشجرة يا موسى إني أنا الله। আছে না? গাছে হদ্দে, শাজারাতুজ জাক্কুম। গাছে হদ্দে মুসা আলাইহিস সালামরে, ও মুসা, আঁই এরি খোদা। গাছে হদ্দে। তুর ফাআরত, ঠিক না? আর কি? এনে এই বড় হদ্দে রে সাজি, উগ্গা আইস্যে। উগ্গা আইয়েরে আঁরে হদ্দে, ওয়া। ইবা উদু দি আল্লাহ হতা হদ্দে আর কি। মানে আঁই কেন, কেন কি গিয়ে, উদু দিবো। হদ্দে ওয়া, আল্লাহ সুবহানাহু ওয়া তাআলারে চাইয়ো। গরিব নওয়াজর খেলা। আল্লাহরে এট এ টাইম বাংলাদেশত্তুনও ডাকার, ইন্ডিয়াত্তুনও ডাকার, ফ্রান্সত্তুনও ডাকার, জার্মানত্তুনও ডাকার, আমেরিকাত্তুনও ডাকার, অত্তুনও ডাকার, অত্তুনও ডাকার, অত্তুনও ডাকার। অল সারা পৃথিবীত্তুন এট এ টাইম বউত হাজার মাইনষে আল্লাহরে ন ডাকার? হ্যাঁ, ডাকার তো। হয় বেগ্গিন কি ফুনের না? আঁই কি হঅ? ও। এহন তো ফুনের। তো আঁই হইদ্দে ন ফুনের কি? ন ফুনের, ফুনিবো তো। হদ্দে, আল্লাহ যুদি বেগ্গুনর হতা ফুনে, আল্লাহ যিবার ভিতরে চলি আইয়্যে, ইবাও বেগ্গুনর হতা ফুনে তো। একবার বাজি, তোঁয়ার ইন্দি তোঁয়ার মোবাইল ধরিলে কেউ আল্লাহ কই ন ফারে। আঁই হইদ্দে, ইবা কইরে দেই, গেই। আঁই হইদ্দে বাজি, তোর তো সইজ্য গরন দরকার দে। এ উয়ার উয়ার জোয়াব দিতে হই না। এ উয়ার উয়ার জোয়াব। সুবহানাল্লাহ। উয়ার উয়ার জোয়াব। দেরি ন গরে, হত্তুন আরো কোরআন পাকত্তুন। ইয়ো, এ হইচ্ছে যে বাজি গরিব। সুবহানাল্লাহ। চারি কিনে দি। সারা দুনিয়ার মানুষ বেয়াগ্গুন। হায় হায়। তো যাই হোক, তার হুজুরর এডে গরিব নওয়াজর আজি সারা দুনিয়ার মধ্যে বেয়াগ্গুনে লব্বাইক গরিব নওয়াজ, আলহামদুলিল্লাহ, আদায় গরের। ইয়ো হুজুরে মানি একদিনে আইয়্যের মক্কা শরীফ, বগদাদ শরীফত্তুন। হতা বুইজ্জো না, কারণ চলি আইয়্যের যেহেতু পেয়ারা মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এডে ডিউটি হনে দিয়ে যে? রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এডে হিন্দুস্তানর ডিউটি কার? রসুল, মালিকর পক্ষত্তুন ডিউটি। খাজা উসমান হারুন হদ্দে, মঈনুদ্দিন, আঁই তোঁয়ারে হনো ডিউটি আঁই দিতাম ন। তোঁয়ারে আঁই মালিকর হাওলা গরি দি, মালিকে তোঁয়ারে ডিউটি দিবো। আঁই ন, আঁই ন। মালিকত্তুন ডিউটিয়ান লঅ গই। তে এতাল্লাই খাজা গরিব নওয়াজরে মানে কি, পেয়ারা মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ডাইরেক্ট হুকুম দিয়ে দে আজমির শরীফ আইবাল্লাই, আলহামদুলিল্লাহ। বুঝো? এতাল্লাই হনো শক্তি তোঁয়ারা আইলে, মানে এহন তো বউত গিয়ে মানে অই গিয়ে গই। তারফরও হিন্দুত্ববাদী সরকার ভারতর মধ্যে বহু বছর পর্যন্ত। তারফরও আঁর হুজুর গরিব নওয়াজ আইয়েরে ইতারার যে মূর্তি অল ভাঙ্গি, উগ্গোর আত ভাঙ্গা, কেইল ভাঙ্গা, ঠেং ভাঙ্গা, ইন বেগ্গুন টাল মারি রাইক্কে যে। ইতারার মূর্তির মধ্যে যে এক্কান বেমানানা। তারফরও তো সাহস ন গরের দে ইন ধরিবার লাই। বেগ্গুন গিরে দিয়েরে রাইক্কে রে। ইয়া যাইতো ন দের মানুষ। আগে আঁরা ফইল্যা ফইল্যা গেইয়ি চাই। ফইল্যা ফইল্যা গেইয়ি, এনে গিরে দি রাইক্কিল, এরফরে দি গ্লাস দি, ইয়া বলে আবার আরো মানে কেনা যাইতো ন দের, কিন্তু ন লারের, যেইল্লা আছে, হুজুর গরিব নওয়াজে যেইল্লা ঠালাই রাইক্কে, এইল্লা ঠালাই রাইক্কে বেগ্গুন। মূর্তি বেগ্গুন ভাঙ্গি, আঁর হুজুরে মসজিদ দিচ্ছে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এত কঠোর হিন্দু, তারফরেও কিন্তু হনকিয়ার সাহস নাই। কিয়া বা? হদে আর কিয়র লই গইল্লেও সাহস, খাজা মঈনুদ্দিনর লই সাহস গরন সম্ভব ন। কিয়া সাহস সম্ভব ন? হদে মালিক ইবারে মালিকানা দিয়ে। ইবারে হনে দিয়ে মালিকানা? মালিকে দিয়ে। মালিকে যারে মালিকানা দে, কে আল্লাহ ইবে, ইবার লই কেউ পারে ন পারে। বুঝছো না হতা? তবে ইয়ান কিন্তু হাকিকি ভাবে দিয়ন ফরে। বুঝছো না না? এহন তো তোঁয়ারা সব সুদুর বুদুর গরিয়েরে হঅ দে মানি ধুকাবাজির, এইল্লা ন। আচ্ছা, আচ্ছা, অরিজিনাল যদি হনিকারে পেয়ারা মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পক্ষত্তুন গোলামির ডিউটি দে যায়, গোডা দুনিয়ায় চাইলেও ইবারে নিচে নামাই ন ফারে। গোডা দুনিয়ায় চাইলেও ইবারে বেইজ্জত গরি ন ফারে। গোডা দুনিয়ায় চাইলেও ইবারে মানে কি নিচে ফেলাই দিত ন ফারে। আফসা আল্লাহ ইবারে অটোমেটিক ডেরকে, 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 ডেরকে এর উঅরমিক্কে তুলি ফেলে। ইবার শান মান ইয়ান তুলি ফেলে। আলহামদুলিল্লাহ। এও ঠিক। তো বগদাদ শরীফত্তুন আবার আজমির শরীফ চলি আইয়ের গরিব নওয়াজ। তা আইবার সমত দিয়েরে ফথত ফিলিস্তিনর ফেলাইয়েরে, এই যে ফথ দিয়েরে, এই অঞ্চল দিয়েরে। তে এরে ফথর মধ্যে আইস্যের, হুজুরর লই যারা সওয়ারি আছে, তারার তো ভুক লাইগ্যে। পেডো ভুক লাইগ্যে। খানা ফিনা নাই। হুজুরর এক্কান আদত শরীফা করিমা আছিল দে, হুজুর যেডে যাইতো যাইতো এডে কিছু লবণ লাইতো আঁরে। আর কিছু এক্কান লবণ দিয়েরে তানাউল ফরমাইতো, ইফতার গইত্তো, সেহরি খাইতো। তো এহন ও শ্বাস হিসেবে আস্তে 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 আইয়ে। তো ইন মধ্যে আইস্যের এক্কান জঙ্গল ফাইয়ে, বাগান, জঙ্গল। জঙ্গলর মধ্যে এরে ঢুক্কি। ঢুকিয়েরে আঁর হুজুর গরিব নওয়াজে হরিণর বাইচ্চা উগ্গুয়ারে ফাইয়ে, আলহামদুলিল্লাহ। হরিণ উগ্গুয়া ফাইয়ে, ইবারে হুজুর গরিব নওয়াজে নিজ হাতে শিকার গইজ্জে। হরিণরে হুজুর আনিয়েরে জবে গরি, খাদেমরে হদে ধরো ইবে ফাগও, কিমা, মানে গিয়া কাবাব বানাও ইবের, কাবাব। হরিণ এন হইয়েরে হুজুর নামাজত থিয়াই গিয়ে। আঁর হুজুর গরিব নওয়াজ। তোঁয়ারার খিয়াল রাইক্কো, আলেমর হতাত্তুন হই দি, সমাধান ইয়ান গরি দিদ্দে এহন। আলেম অল, আল্লায় হদ্দে কোরআন পাকর মধ্যে রে, আলেম অল আল্লার ডর বেশি বুলিয়েরে। কিন্তু এহন আঁরা টিঁয়া ফাইলে আলেম অল আল্লারে বেচি ফেলাইতাম চাই। ঠিক না রে? টিঁয়া ফাইলে খোদা দে আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক, আমিন। এহন শেষ দিয়েরে, এডে মানি, ইন মধ্যে হুজুরে নমাজ ফরের, বাগান ইয়ান। এহন আস্তে গরি বাগানর মালিক ইন্তিজার। বাগানর মালিক কিন্তু বড় জবরদস্ত উগ্গুয়া মৌলানা সাব। মৌলানা জিয়াউদ্দিন ইবার নাম। হাকিম জিয়াউদ্দিন হয় বেগ্গুন মৌলানা। নহু সরফত, বালাগত, মন্তেকত বড় দক্ষ আলেম। মুনসরফ তো তোঁয়ারা বুইজ্জো ন, তারা যারা বুঝে। গ্রামার আর কি। বালাগত, মান্তেক, নুহু, সরফ, ফলসফা, ইনর মধ্যে বড় দক্ষ আলেম। এবং যুক্কান মাদ্রাসার মধ্যে তে ফড়ায়। বউত ফোয়াল উত্তুন নুহু, সরফ, বালাগত, মান্তেক ইন ফড়ে। উ যে বড় আলেম, উত্তে যে বউত এলম, ইন বেগ্গা খবর। পুরো এলাকা মশহুর, পুরো এলাকা মশহুর, পুরো এলাকা মশহুর। বড় আলেম। কিন্তু তে ফীর বুজুর্গ ন মানে। তে কি ন মানে? ফীর বুজুর্গ, অলি বুজুর্গ ন মানে। আলেম বড়। ফীর বুজুর্গ ন মানে, অলি বুজুর্গ ন মানে, তাসাউফ ন মানে, সুফিয়ে কেরাম ন মানে। দূর, ইনকি ভুটভাট। ঠিক না বেঠিক? দূর, ইনকি ভুটভাট। আলেম অলর ভিতর আছে না নাই? হ্যাঁ, তোঁয়ারারে বুঝাইতে মানে আলেমে হক্কানি রব্বানি আর আলেমে ধান্দাবাজি আছে না নাই? এখন ক্ষমতা, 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 টিঁয়া, টিঁয়া, টিঁয়া গরিয়ে বউত আলেম অলে ইমান, আকিদা, ইসলাম বেগ্গিন বিক্রি গরি ফেলাদ্দে, বুঝো না? এইল্লা ন। আহা, ইসলাম হডে, এখন বর্তমান মুলই অলর ইসলাম হডে? খাজা সঅর ইসলাম হডে, বর্তমান মুলই অলর ইসলাম হডে? এখন বেইমানি ইন ন মানে। দূর, সুফি অলর কামটাম। এখন আতিক্কি বে যার, মৌলানা সাব যার। যাইতে দেখে দে উগ্গা ইমানি কবাব বানার, দুই উগ্গা বই লই, আর উগ্গা নমাজ ফড়ে। কি? হ্যাঁ, আঁর এডে, আঁর বাগানর ভিতরে? এ তোরা হল্লা? তোরা হন? এরা হয় যে, আঁরা তো মানি মুসাফির, হুজুরর লয় সফর গরিদ্দে। হুজুরর লয় সফর? ইবা হন? হয় যে ইবা তো, ইবা হয় যে দরবেশ না, সুফি না? হয় যে, একবার হয় যে, কি তোমার? আলেম তো, এলম আছে না নাই? হয় যে, কি তোমার? তই, তোরা হত্তুন আইস্যো? হয় যে অমুক জাগাত্তুন আইয়ের, আঁরা অমুক জাগাত এইল্লা, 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 এইল্লা যাই। ইবা আলেম, মানে আঁরার হুজুর, আঁরার পীর মুর্শিদ, আঁরার হুজুর, ইবা গরিব নওয়াজ। আল্লাহ রসুল ইবারে এডাল্লাই ফাটাইয়্যে। কি বেগ্গিন যা হন ফরে হই। আঁর হুজুরে নমাজ ছাড়ে। হয় যে আঁই ইবার লয় কিছু কথা হইয়ুম তইলে। এসো। আঁই ইবার লয় কিছু কথা হইয়ুম। তার মানে ইন জায়েজ নাই। ফীর বুজুর্গ ইন জায়েজ নাই। ফীর মুরিদি জায়েজ নাই। অলি দরবেশ ইন নাই। কোরআন হাদিসর মধ্যে কথা চলিবো, ইন কি আবার? ওরা বেশি কিছু চাইবার লয় মসলা মসলা আছে। হয় যে ফাইজা একটা হাম, মুলি সাব তো দরো। কথা ন বুঝো ফানলা। মুলি সাব কি? দরো হঅ না। মুলি সাব দরো অইলে কেনা জ্ঞান অ না? মুশকিল তো। হয় যে চাই। এডে আস্তে গরি আর বইস্যি। বইনর ফরে বই রই, আঁর হুজুরে নমাজ ফড়ে, হুজুরর দিয়ানত হুজুর ফড়ে। নমাজ শেষ গরি হুজুরে এত ইতারা ফাগাই এরির মধ্যে লইস্যি, ওবে বই রই একটা। তাই আইস্যি। হুজুর সালাম ফিরাইয়্যি, ওবে আইস্যি তাড়াতাড়ি। আরে আঁই অনর লয় কিছু কথা হইতাম আইস্যি। আচ্ছা, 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 হইতে বইয়ো। এখন হইতে বইয়ো, বইয়ো, হইতে হইতে হুজুরে খানা আত দি ফেলাইয়্যি। আছে না নাই? নাই। এন গরি আর হইতে বইয়ো, বইয়ো হইয়েরে গুস্তর টুরা এক্কান হইতে ধরো। হ, হ, হতা হ। এক্কান ইবার বইলে দি দিল মেহমান তো। মেহমানে মেহমানদারি গরন ফরে, আগে নিজে লইতারা না? আগে হারে দিয়ন ফরে? তোঁয়ারা তো আগে নিজে হাইবার চিন্দে। আগে মেহমানদারি। এনে দি, তো আঁর হুজুর গরিব নওয়াজে হার। হজায় হন। কি হন? ইবে যেত্তে নিয়েন গালত দি মত্তর, এন ভাবে উগ্গা লড়াই দি। ভিতরে যিন এলম আছিল, সমস্ত এলম বিয়াগ্গিন আস্তে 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 ইবাত্তুন যাইয়েরে মুসলমান, উগ্গা গুরা ফোয়ার এলম নাই, বিয়াগ্গিন গেইয়ে গই, গেইয়ে গই, আলহামদুলিল্লাহ। গরিব নওয়াজর সামনে যেত্তে এক নুমকা গালত দিয়ে, ইবার ভিতরে বিয়াগ্গিন গেইয়ে গই, উগ্গা তিফিলে মক্তব অই গেইয়ে গই। আরে বাপ, তাই কি? আঁই কিরে কি? আঁই এন হইতে ন হইতে, এন হইতে ন হইতে, ঝড়র গরি এমনি ফরিয়েরে বেহুঁশ অই গিয়ে। কিরে, আঁই তো এর লেখা তো বেগ্গিন তো কিছু মনত ন আইয়ের, কিছু মনত ন আইয়ের, হইতে ন হইতে ফরি গিয়ে। তা আঁর হুজুর গরিব নওয়াজে বেগ্গুন ইতারা লইয়েরে হানা খার। এন গরি খার। খাইতে, খাইয়েরে বস, লাস্ট দিয়েরে এক্কানা গরিয়েরে, কিছু আড্ডি উড্ডি, অত ধর, ইবে তো ফরি লই দে, বেচারা, হা, হত্তুন আইস্যি, হুঁশ নেই। এন গরি মুকুত দিয়ে। মুকুত দিয়ে মত্তর, হুজুর গরিব নওয়াজর আঁডি উড্ডি নেরি। এরে মুকুত দিয়ে। দিয়ে মত্তর ফট গরি আবার উডি গিয়ে, সুবহানাল্লাহ। হুঁশ আই গিয়ে, হুঁশ আই হদ্দে হুজুর, বউত দিন এক্কান ভুল ধারণা, অলি বুজুর্গ ইন আঁই মনে গইজ্জিলাম যে ভোট ভাট বুলি ইন দে ভোট ন। হুজুর, আঁই যেত্তে বেহুঁশ অইলাম, আঁই দেখিদ্দি অনরে পেয়ারা মুস্তফা সাল্লাল্লাহু আলাইহি সাল্লামর লই আঁই জীবনত মইধ্যে খাবত ন দেখি, আজি আমার নবীরেও আঁই খাবত দেখি ফেলাই, আলহামদুলিল্লাহ। কথা ছাড়া, কথাবার্তা ছাড়া দিয়ে ভুতরে মানি আগাগোড়া পরিবর্তন গরায়। সাথে সাথে ইবা হদ্দে হুজুর, আঁরে আজি অনর গোলাম হিসাবে, অনর খাদেম হিসাবে, অনর গোলাম হিসাবে আঁরে কবুল আর মঞ্জুর গরি লন। আঁরে গোলাম হিসাবে কবুল গরন। অনর কদমত আঁরে বাইয়াত গরন। সুবহানাল্লাহ। আঁর হুজুর গরিব নওয়াজ। বাদশা। এনে গরিব নওয়াজ। ও আচ্ছা। বাইয়াত গরাই মত্তর। ওদে এলম কালাম আছে তোঁয়াত্তে। তুঁই বড় আলেম। দেরি অইতো ন, বেগ্গিন বুঝি যাইতে ফারিবা। যাও। তোঁয়ারে চিস্তিয়া তরিকার খেলাফত দি ফেলাইলাম। চিস্তিয়া তরিকার? সুবহানাল্লাহ। এই তো গরিব নওয়াজ। মুসলমান, আঁই তোঁয়ারারে হইতাম চাইলাম দে, ওই যে আল্লাহ পাক সুবহানাহু ওয়া তাআলা হইল, "إنما يخشى الله من عباده العلماء।" ইবা এতক্ষণ পর্যন্ত আলেম আছিল, কিন্তু আল্লাহরে ডরাইন্না আলেম ন। বুইজ্জো না ন বুঝো? যেই মাত্র আমার হুজুর গরিব নওয়াজর চৌকাঠত যেত্তে আইস্যি, গরিব নওয়াজর হাতর লই হাত যেত্তে লাগাই দি মুসলমান, উয়ারে উয়ারে ইবা এন উগ্গা আলেম অইয়ে, আলেমে হক্কানি রব্বানি অই গিয়ে গই, আলহামদুলিল্লাহ। এতন আছিল দে ইবা আলেম। আঁর হুজুর গরিব নওয়াজে হদ্দে যেই মাত্র হুজুরর হাতর মইধ্যে বায়াত অইয়ে, ইবা আলেমে হক্কানি রব্বানি অই গিয়ে। এহন আর আলেম নাই শুধু। ঠিক না? ইয়ো মুসলমান, আল্লাহ যে কোরআনে পাকর মইধ্যে হইল, আলেম অলে আল্লাহরে বউত বেশি ভয় গরিবো, ইউন তোঁয়ার নানি আঁর নানি আলেম ন। দুনিয়াবাজ ধান্দাবাজ অল আলেম ন, দুনিয়ারে খুশি গরইন্না আলেম ন। ইন হন আলেম হইত ফারো নি, যে আলেম অলে কদমে কদমে প্রভুরে খুশি রাইকতো চায়। হারে খুশি রাইকতো চায়? প্রভুরে খুশি রাইকতো চায়। প্রভুরে খুশি রাইকতো চাইলে হারে খুশি গরন ফরিবো? আল্লাহর হাবিব সরওয়ারে কায়নাত সাল্লাল্লাহু আলাইহি সাল্লামরে খুশি গরন ফরিবো। ঠিক না? নইলে ফারিবো না? ফাইত্তো ন। আল্লাহরে খুশি গইত্তে চাইলে আল্লাহর মাহবুবরে খুশি গরা ফরিবো। এ হতাল্লা বুলি চঅ তোঁয়ারা। হুজুর সাইয়েদনা গাউসে জামান কুতুবে দৌরান হুজুর আল্লামা আজিজুল হক আল কাদেরী রহমতুল্লাহ আলাইহি। মুসলমান, শুধুমাত্র ইন বেগ্গিন এত বড় বাগান মুস্তফার শানত মইধ্যে সাজাইয়ে দে কিল্লাই? হারে খুশি গরিবাল্লাই? প্রভুরে হঅ না। মুস্তফার নামর মইধ্যে ডঙ্কা বাজাইয়ে যে প্রভুরে খুশি গরিবাল্লাই। এই অনুরে হয় যে হক্কানি রব্বানি আলেম। হতা বুইজ্জো না? আবার অইলে ন, ইবারে বউত বড়। এহন তো বউত কি আছে যে, আবার চাইও, কে মানে আন্দো সুন্দো কি আনো বুইজ্জো। এনে বস, আল্লাহর বউত মিক্কা আছে, বউত বন্দা অল আছে, বউত মিক্কা আছে, এতাল্লা হইত দেরি। মানে নিজে বউত কিছু গইত্তো চায়। প্রতিষ্ঠান হঅ, মাদ্রাসা হঅ, অমুক হঅ, সমুক হঅ, কিয়া? মাইনষে এক্কানা বউত ভালা, বড় দক্ষ, বড় আলেম, বড় কিছু হক। ঠিক না? ওই খিয়ালে ন, হন খিয়ালে? যে আঁই ইন বেগ্গিন গরিদ্দে আমার মাহবুবরে খুশি গরিবাল্লাই। মাহবুবরে খুশি গরিবাল্লাই যারা চায়, যারা চায়, ইতারা কিন্তু মুসলমান একেবারে অসম্ভব ভিতরে যদি গরো, তারপরে ইন সম্ভব অই যায়। যেন ইন ফুরো এক্কান একেবারে নিম্ন এক্কান জাগা, জল ঝুপঝাড়, ঠিক না? জল ঝুপঝাড়, নিম্ন নিচু এলাকা। তখনকার মুস্তফার প্রেম লইয়েরে যেত্তে কাদেরি শুরু গরি দিয়ে, পেয়ারা মুস্তফা ইয়ানরে বাগানে পরিণত গরি দিয়ে। আর তুঁই টিঁয়ার বস্তা ঢালিয়েরে যদি হনিকিরে দি গইত্তে চ, কদিন পরে টুট্টুস। ঠিক না? বুঝন ফরিবো মসলা? বুঝন ফরিবো। ইন টিঁয়া-টুয়ার কারবার ন, ইন প্রেমর কারবার। প্রেম গইত্তো চাইলে, পেয়ারা মুস্তফার প্রেম ইয়ান এনে ন আইয়ে, ফানান ফরে। কির দ্বারা আইয়ে? ফানার দ্বারা আইয়ে, হঅ না। বড় হুজুরে, আঁই ওদিন তোঁয়ারারে আরেকবার কই, মানি কোন জিনিসানর মানি কমতি আছিল? কিয়র কমতি আছিল? তারপরেও এত বড় হষ্ট, এত হষ্ট, এত হষ্ট। বউ ন চায়, ফোয়া ন চায়, ঘর ন চায়, বাড়ি ন চায়, এই ন চায়, সেই ন চায়। কিচ্ছু ন চাইয়েরে, হার প্রেমত দেওয়ানা অইয়েরে এই কাম গইল্লো? হঅ তো চাই। ঠিক না? এহন তো তুঁই আঁই আগে তোঁয়ারার পজিশন চাইয়ুম, ধন-দৌলত চাইয়ুম। আরো কি? আঁর ফোয়া চাই কিছু ফান নি, ফাইবো নি, ইয়ানর চিন্তা আগে গরি ফেলাইয়ুম। আঁরা তো ওয়া, এক সময় মধ্যে হুজুরর কাছে, হুজুরর ফোয়া শিপ্পা দাবি গরি ন ফারি। এই ইউন কিল্লাই এসে, ইতারা কিল্লাই এসে, ইউন কি সাথে সাথে কত চলো তো? কিয়া? অইন্য উগ্গা বাবত্তে যেইল্লে ফোয়াছার প্রতি মায়া, ইবাত্তে কি এইল্লে মায়া ইন আল্লায় ন দে যে না? কিয়া? হদে না, আঁই হাম গরির, ডিউটি গরির। আঁই মুহাম্মদ রসুলুল্লাহর গোলামি গরির দে, খবরদার। আঁই যদি বউ ফোয়ার মহব্বত অন্তরত দিই, আঁর মাহবুবর মহব্বত কমি যাইবার সম্ভাবনা থাইবো। এ কথাল্লাই মুসলমান যতদিন পর্যন্ত ডিউটি গইজ্জি, দায়িত্ব আদায় গইজ্জি, এতদিন পর্যন্ত হনো কিয়া মিক্কে এক্কানা ভালা গরি তাওয়াজ্জু ন দে, তাওয়াজ্জু আছিল দে মুহাম্মদ রসুলুল্লাহর মিক্কে। ঠিক না? ইক্কে, ইক্কে ন। তই এরে মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদে, বাজি য, য, ল তুঁই। কথা ন বুঝো? ডিউটি যতক্ষণ আদায়। এবং আরেক সময় মধ্যে যেন হুজুর উগ্গা জোয়াব দিল এক সময় মধ্যে, আঁই তোঁয়ারারে ইয়ান কই দি, বুঝিবার লাই। আর তোঁয়ারা এই জমানার বউত মুলুই ফোয়া তো, তোঁয়ারা তো মানি ফেরকা বাইর গরনর মধ্যে বউত দর, হতা এক্কান ফাইলে বেগ্গুনে কাডি ছিঁড়িয়েরে এন এন গরিয়েরে ফেরকা বাইর গরো। আহা, ইমানর কমজুরি হন আইন? কি কমজুরি? মানষর শেকায়ত, মানষর গিবত, মানষরে দুঃখত ফেলানি, ইমানর কমজুরি, খবরদার। আল্লাহ উগ্গা আহকামুল হাকিমিন আছে তো তোঁয়ারে ধরিবার লাই। ভয় গইজ্জো না। তই আঁরার হুজুর এক সময় উগ্গা জোয়াব দিল। আর বর্মী হুজুরুল্লাই, বর্মী বড় শাহজাদা হুজুরুল্লাই, হুজুরে একদিনে বেগ্গুনর কাছে দোয়া চার। তই হুজুর রাতিক্কা খুব কান্দানি অবস্থাত কান্দি দি, আর কি অবস্থাত আছে, হডে আছে, হইল্লা আছে। এন হইয়েরে আলেম অল তো বেগ্গুন, বড় বড় আলেম অল মজলিসত। হঠাৎ গরি হুজুর হদে, "ওয়া শুনো, আঁই তোঁয়ারারে এক্কান হতা হই। আঁই হনো আঁর ফোয়া শিপ্পা ইতারারে মহব্বত গরি দি ন। ফোয়া শিপ্পা হইদ্দি ন তোঁয়ারারে। আঁই হইদ্দি, তারা তো বড় বড় আলেম। আল্লায় তারাত্তু দ্বীনর খেদমত লইবো। এ হতাল্লাই আঁই আঁর ফোয়া অলরে মানে আঁর কাছে দিতাম দি। দ্বীনর খেদমতর খাতিরে। ইয়ো দ্বীনর খেদমতর খাতিরে। এনে ন।" বুঝো না ন বুঝো? তোঁয়াত্তে ইয়াত বউত মনে গরিবো যে হুজুরে মানে আঁই ছোড হিসাবে অইলেও বা আঁরে লইয়েরে এগোসা, বেক মিক্কা গইত্তো, বেক মিক্কা বেগ্গিন আদায় গইত্তো, বেগ্গিন গইত্তো, সব সময় উয়ার উয়ারে রাইখতো। 1 ঘন্টাও ন যাইতো না, আবার ডাক, আবার ডাক, আবার ডাক, এই ডাক, ডাক। তে ইয়ান কিয়া? ইয়ান হনো ওয়ারিশ হিসাবে ন। ইয়ান অইচ্ছে যে কি? বাস, এই যে বাগান ইন, আজিয়া তোঁয়ারা যে ইন মধ্যে বেগ্গুন এতুন মানুষ ইন মধ্যে তোঁয়ারা যে আইস্যো, উগ্গা অইলে এডে আল্লার, মানে উগ্গার এবাদত অইলে এডে কবুল অইবো না? উগ্গার আইয়ুন নানর অইলে আল্লায় কবুল ন গরিবো না? এই ইয়ানর সওয়াব আঁইও ফাইয়ুম, বড় হুজুরও ফাইবো। হুজুর, আঁরে এইভাবে ইয়ানর মধ্যে তোঁয়ারারে দায়ী, তোঁয়ারারে ইয়ানত আনিবার লাই, এই জিনিস সানর লাই বুলি আঁরে তৈয়ার গইজ্জে, এ কথার লাই হুজুর ফাইবো, আঁই যে তোঁয়ারারে আন্নি ইয়ানর লাই আঁই ফাইয়ুম। ঠিক না ওয়া? ইয়ান কথা কি বেজাল না? বাস। তই হুজুর উগ্গা দলিল দের কোরআন পাকত্তুন। হয় যে ইয়াকুব আলাইহিস সালাম ইউসুফ আলাইহিস সালামর লাই হাইন্দে যে ওয়া। হয় যে ফোয়া হিসাবে ন। চোগর ফানি বয়ে গেলে এই যে যিন কোরআন শরীফত আছে বেগ্গুন ফোয়া হিসাবে ন। কিয়া? ফোয়া তো আরো আছে। ফোয়া হিসাবে ন। হয় যে ইউসুফ আলাইহিস সালামর দ্বারাই আল্লার দ্বীনর খেদমত অইবো। একতাল্লা ই বুঝন ফরিবো। তাহলে এহন তো আলেম নাই, হক্কানি রব্বানি আলেম নাই, ফেরাসত ওয়ালা আলেম নাই, রাজ রমুজাত বুঝইন্যা আলেম নাই। সসজ্জে মৌলভী ঠা গরে গরে। আল্লাহ বেগ্গুনরে বুঝ শক্তি দান গরে। তো যাই হোক, আঁই তোঁয়ারারে হইতাম চাইলাম দে, পেয়ারা মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই দ্বীন যিবা মানে আলমগীর ইসলাম আঁরা হইর, নিরালা ধর্ম, বেনজির বেমিসাল ধর্ম ইসলাম। হন সাইডটাত্তু ইসলামর ত্রুটি হিসাবে বাইর গরিত ফারিবে, ফারিবে না? আলহামদুলিল্লাহ, ফাইত্তো ন। যারা ইসলামর বড় বড় পণ্ডিত, তারা কাছে বড় বড়, বড় বড় মানে পণ্ডিত অল, ইহুদি নসারা অলর আইস্যে যে, ফরিয়াদ ন ফারে তো। ফাইজ্জে না? ন ফারে। কিয়া? ইসলামর হন সাইডটারে তুঁই দুর্বল গরিবে, দুর্বল দেইবে। আঁরা মুলি অলে ন বুঝির দে না। যেন আঁই তোঁয়ারারে হই, আঁরার হুজুর সৈয়দনা গজালিয়ে জামান, রাজিয়ে দৌরান, মুহাদ্দিসে আজম, শেখুল মাশায়েখ, হুজুর আল্লামা শাহ সুফি সৈয়দ আল্লামা আহমদ সৈয়দ আল কাজিমি শাহ সাহেব হুজুর রহমতুল্লাহ আলাইহি। ইবার এক্কান ফোয়া হাডাইল্লা এক্কান ঘটনা। কি? হয় যে ইবা আমরুহা শহরর মধ্যে ফন্না ফরিয়েরে আইয়্যিল। 16-17 বছর বয়স। বয়স হত? এই সময় মধ্যে এরে গ্রুপ অলর বাদ দিবি, দোকান অইলে উন্দি বওয়াই দে কেন, উন্দি বওয়াই দে, উন্দি বওয়াই দে তারা। ওটা আব্দুর রহিম উঠতো না, যাচ্ছ না, উন্দি বওয়াই দে, তো খাপ করতে। বল যিন কথা টথা হয়, উন্দি বওয়াই দে। বলে, তোরারে বেগ্গুনরে তবরুক দিম, কিন্তু আজি একবারে ভালা গরি বওয়াইয়েরে। উন্দি বওয়াই দে, কথা হয়, উন্দি বওয়াই দে। তই উগ্গা হয় যে মানে ফন্না ফরিয়েরে আইয়্যিল, আঁর হুজুর কাজিমি সাহেব হুজুর রহমতুল্লাহ আলাইহি। আইবার সময় মধ্যে এরে ফথত দেহের দে হদ্দুর মানুষ দল অইয়েরে থিয়াই রই। এক ফাদরির লই হিন্দু পণ্ডিত হয় যে ইন কি ভন্ত, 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 হ্যাঁ, ইতারার লই মুসলমান উগ্গা মৌলানা সাবর লই তর্ক চলের। কি চলের? হিন্দু অল বেগ্গুন থিয়াই লই চারিগিনি দিয়ে। তর্ক চলের। বেগ্গুন থিয়াই। এহন দেহে দে মানে আস্তে গরি ইবা ইন মধ্যে গিয়ে, সামনে উজা আগ বাড়াইয়েরে গিয়ে। এর দেহে দে মুসলমান মৌলানা সাব উগ্গা, আর উগ্গা ফাদরি ভান্ত যিবা হইবে হনা। অদুয়া গিয়া কি অনর মুসলমান অলে নবী, তোঁয়ারার নবী জীবনর শেষ পর্যন্ত নামাজ ফইজ্জে না? আরে কেন? আঁর নবী তো নামাজ কায়েম গরি গিয়ে, আলহামদুলিল্লাহ। আঁর হুজুরত্তু তো, আল্লার রসুলত্তু তো মৌলানা সাহেব জবাব দে, জীবনত এক্কান ওয়াক্ত নামাজ কাজা ন অয়। আলহামদুলিল্লাহ। হনো ওয়াক্ত নামাজ কাজা নাই। ও, আচ্ছা, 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 হয়। পণ্ডিত। তইলে হয় যে নামাজ ফইজ্জে। আচ্ছা, হয় যে নামাজর মধ্যে এরে সূরা ফাতিহা শরীফ উগ্গা আছে, ইবা ফইজ্জে না, ফরে না? হয় যে মা, ইবা ফরন ফইজ্জে, ইবা আঁর হুজুর প্রত্যেক নামাজত ফইজ্জে দে না, ইবা ফরন ওয়াজিব ন না? ও, সূরা ফাতিহা ফইজ্জে না? হয় যে ফইজ্জে। আচ্ছা, আচ্ছা, আচ্ছা। হয় যে তুই সূরা ফাতিহার মধ্যে এরে উগ্গা ইহদিনাস সিরাতাল মুস্তাকিম আয়াত আছে না? ফণ্ডিতে হদ্দে হুজুররে, হয় যে আছে তো। হদ্দে ইবা ফইজ্জি না? ফইজ্জি। এহদিনাস সিরাতাল মুস্তাকিম মানে আল্লাহ তুঁই আঁরে সিরাতাল মুস্তাকিমর মধ্যে পরিচালিত গরো। তই হদ্দে তোঁয়ারার নবী জীবনর শেষ পর্যন্ত নামাজ ফইজ্জি, নামাজত সূরা ফাতিহা ফইজ্জি, ফাতিহার মধ্যে আয়াত ইবা ফইজ্জি, ফইজ্জি না? হদ্দে ফইজ্জি। তো হদ্দে জীবনর শেষ পর্যন্ত তোঁয়ারার নবীজি আল্লাহর কাছে দোয়া গইজ্জে যে, আল্লাহ তুঁই আঁরে সিরাতাল মুস্তাকিমত চলো। এই দোয়া গইত্তে গইত্তে তোঁয়ারার নবী দুনিয়াত্তুন ফর্দা অই গিয়ে। তইলে যুদিও সিরাতাল মুস্তাকিম ফাই ফেলা যায়, তইলে দোয়াও তো বেকার। কিল্লা গইল্লো? আর যুদি ন ফাই যায়, তইলে যেডে তোঁয়ারার নবী ন ফাই সিরাতাল মুস্তাকিম, তোঁয়ারার উম্মতে ফাইবা না? ভাই, ন বুঝো ফানলা। ফ্যাঁচ বাইজ্জে না? জবরদস্ত ফ্যাঁচ, ফ্যাঁচ ন শুধু, জবরদস্ত গরি বাজি গিয়ে। হদ্দে কি হঅ? তোঁয়ারার নবী যুদি সিরাতাল মুস্তাকিম ফাই যায়, তইলে জীবনর শেষ পর্যন্ত এই আয়াত ইয়ান কিল্লা ফইল্লো? আর যুদি ন ফাই যায়, তইলে তোঁয়ারার নবী যেডে জীবনর শেষ পর্যন্ত সিরাতাল মুস্তাকিম ন ফাই, আল্লাহ তুঁই আঁরে সিরাতাল মুস্তাকিম চলা, চলা, চলা গইজ্জে। যেডে তোঁয়ারার নবী ন ফাই, তোঁয়ারার উম্মতে হত্তুন ফাইবো? হয় চাই এর জোয়াব দিয়ো। মৌলানা সাব বাজি গিয়ে। আঁর নানি মৌলানা সাব অইলে বাজি ন যাইবো? যাইবো না ন যাইবো? খোদাদাদ এলম তালি, পেয়ারা মুস্তফার লই কানেকশন ওয়ালা এলম তালি বেপারি বুঝে না। আলহামদুলিল্লাহ। এরে, মৌলানা সাব বাজি গিয়ে, মৌলানা সাব যেত্তেন এক্কানা চিন্তা গরের বা বাইজ্জি ফান লাগি, এন্দু অলে উ গরি চিক্কার মারি দি। মানে, বাইজ্জি। এহন মৌলানা সাব মানে চিন্তা গরে, হদ্দে ওয়া, এবার ফণ্ডিতে হর, বান্তরি ফণ্ডিত। ওয়া দেইক্কো না, মুসলমান অলর ইসলাম ধর্ম এইল্লা এরি। যারার নবী গজে অফাতর আগ পর্যন্ত সিরাতাল মুস্তাকিম ন ফায়, ইতারার উম্মত ইবার উম্মতে কেনে ফাইবো? বাজি গিয়ে। এহন হুজুর সৈয়দনা গজ্জালি জামান, রাজে ওয়াক্ত, মুহাদ্দিসে আজম, শেখুল মাশায়েখ, সুলতানুল আরফিন, কুতুবুল আকতাব, আল্লামা শাহ সুফি সৈয়দ আহমদ সৈয়দ আল কাজিমি রহমতুল্লাহ আলাইহি সামনে একবার আই, সুবহানাল্লাহ। আরে পণ্ডিতজি, আঁই এহন হতা হইত ফাইজ্জুম না? ও তুঁই ছোড ফুয়া বাজি, তুঁই কি হতা হইবা? তোঁয়ারা হনো বড় মৌলানা টৌলানা তাইলে সাইড লই আইয়ো না। ইতার লই কিছু হতা হইয়ো। তুঁই কি হইবা গুরা ফুয়া? হদ্দে না যে আঁই, অনে অনুমতি দিলে আঁই মানে এক্কা জোয়াব দিতাম চাই, আঁই এক্কানা হতা হইতাম চাই। আচ্ছা, ও যাইবে তো মুলি সাব যেডে দিন ন ফারে, তুঁই গুরা ফুয়া, 15-16 বছইজ্জা ফুয়া, তুঁই কি জোয়াব দে? আচ্ছা, যা হ, আইয়ো। হদ্দে পণ্ডিতজি, আঁরার সিরাতুল মুস্তাকিম মানি আল্লাহর ফথে, আল্লাহ তোঁয়ার ফথত, তোঁয়ার রাস্তাত আঁরে পরিচালিত গরো। এই এনেই তো মানা হদ্দে। হদ্দে আঁরার খোদার রাস্তা তো মনে গরন অনরার মূর্তি যিবা আছে, ইয়ত বোয়াই রাইক্কন মূর্তি, মূর্তি পর্যন্ত ন। অনরা দূর অইচ্ছে যে অনরার মূর্তি পর্যন্ত। হদ্দুর? মূর্তি পর্যন্ত। অনরা যাইয়েরে দুঁরিয়েরে মারি দিবেন যিবা পর্যন্ত। যেহেতু অনরার খোদা এদ্দুর শেষ। অনরার খোদা শেষ। আঁরার খোদা এদ্দুর শেষ ন। আঁরার খোদার তো হনো শেষ নাই, অসীম, অসীম, অসীম সিরাতাল মুস্তাকিম। আঁরার খোদার শেষ নাই, শেষ নাই, শেষ নাই। সুতরাং আঁরার সিরাতাল মুস্তাকিমর শেষ নাই। হ্যাঁ? তো কইলে? হদ্দে অনরার সিরাতাল মুস্তাকিম অইচ্ছে যে মূর্তি পর্যন্ত। আঁরার সিরাতাল মুস্তাকিম অইচ্ছে যে আঁরার খোদা পর্যন্ত। তা আঁরার খোদা হডে? আঁরার খোদার তো হনো লা মাহদুদা ইল্লাল্লাহ। লা মিসলা ইল্লাল্লাহ। ঠিক না? হনো সীমা নাই। রেখা নাই। এদ্দুর ফইয্যন্ত খোদা আয়ার ফরে দিয়ে এইল্লা কি আছে না? আছে না? আবার এডে চাইয়ো, আঁরার মুসলমান অলর ভুতর হদুন ইতারার দালাল আছে তো। আছে না নাই? ইতারার দালাল অলে হয় দে, ওয়া সুন্নি অলে নবীরে হয় দে তুইলতে তুইলতে খোদাত্তুন বড় গরি ফেলায়। হয় তো হদুনে। ইবারে হইবো দে বলে, ওডা খোদা হদ্দুর থাকে হঅ না, ইয়ার এক কদম নিচে রাইক্কুম আঁরা। আগে খোদার হান তোরা ঠিক গরি দে। হদ্দুর ফইয্যন্ত খোদার সীমা, ইয়ান ঠিক গরি দে, তারফর ইয়ার নিচে আঁরা রাইক্কুম নবীরে। যেনে প্রভুর হনো সীমা নাই, লা মাহদুদ ইল্লাল্লাহ, প্রভুর হনো সীমা নাই মুসলমান। বেহদ, বেনজির, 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 বেমেসাল। আঁরার নবী জীবনর শেষ ফইয্যন্ত ওই লা মাহদুদা খোদারে তালাশ গইজ্জে, ফইল্যা একবার ফইয়্যে সিরাত, ইহদিনাস সিরাতাল মুস্তাকিম, এক কদম গেইয়্যে। আবার সামনেদি দেহে দে আরেক্কান, আরেক কদম লইয়্যে। কারণ বিশ্বাস নাই তো। আবার ইহদিনাস সিরাতাল মুস্তাকিম হইয়্যে, আরেক কদম গেইয়্যে গই। আরেকবার হইয়্যে, আরেক কদম গেইয়্যে, আরেকবার হইয়্যে, আরেক কদম গেইয়্যে, আরেকবার গেইয়্যে, আরেক কদম গেইয়্যে। মুসলমান, জীবনর শেষ ফইয্যন্ত হইয়্যে, হঅনর ফরেও কিন্তু খোদা বাকি রই গেইয়্যে। খোদার তো শেষ নাই। খোদার শেষ আছে না? ইয়ান আঁরা মুসলমানর ইমান কি না? আঁরার খোদার শেষ নাই। তোঁয়ারার খোদা আছে যে ইয়ুত বই রইয়্যে যিবে। তোঁয়ারা খোদা উগ্গা তোঁয়ারা বানাই রাইক্কো যিবে শেষ। এদ্দুর ফইয্যন্ত শেষ। আঁরার খোদার শেষ নাই। এ হতাল্লাই আঁরার নবী জীবনর শেষ ফইয্যন্ত প্রভুরে তালাশ গইত্তে। এলা নবী, নবী হিসাবে যেদ্দুর উঅরে যন ফইজ্জে এদ্দুর গেইয়্যে গই। আঁরা ইবার উম্মত হিসাবে এলা যেদ্দুর আঁরা আঁকুরি, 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 আঁরা নবীর ফিছদি যেদ্দুর যাইত ফারি, আঁরা এদ্দুর যাই। পণ্ডিতে হয় দে বাজি, মুসলমান অলর ভুতর তো বউত জাদারেল জাদারেল ফোয়া আছে দে। অ বাজি, মুসলমান ইবা ইসলাম তো সত্য ধর্ম, মুহাম্মদ রসুলুল্লাহ ধর্ম ইবা সত্য ধর্ম মুসলমান। ইবারে হনো অবস্থাত হনিক্কা খাটো গরন যাইতো ন। খাটো গরন? কিয়া? ইবার মালিক মুহাম্মদ রসুলুল্লাহ এবং ইবার খোদায়ি ধর্ম। ইবা হার ধর্ম? খোদায়ি ধর্ম। এ হতাল্লাই তোঁয়ারা আর উগ্গা হতা কি আল্লাহ কু। আর হুজুর সৈয়দনা গরিব নওয়াজ রহমতুল্লাহ আলাই, হযরত সৈয়দনা খাজা ওসমান হারুনির খেদমতর মধ্যে মওজুদ আছিল। পীর মুর্শিদ হযরত সৈয়দনা খাজা ওসমান হারুনি পীর সাব হুজুরর খেদমতর মধ্যে আছিল, উক্কা ফুরাই দিত যেরে বেশি বেশি। চা টা নাস্তা রাস্তা না। এত্তে কিন্তু কামেল মুকাম্মেল। কিন্তু এরফরও ফিরর খেদমত আছে না নাই? এত তোঁয়ারা ফাতা উগ্গাত্তুন দুয়া অইলে তো ইবার আগে দিয়ে কথা, ঠিক না? হুজুর হয়, দেইক্কো নি আরেক্কান, আরেক্কান শান মোতাবেক হতা ন হয়। ওই নুরুদ্দিন তারা আরি। হতা এহন বড় সদর অইয়্যে না, আরেক্কান শান শওকত গরি হতা ন কইবো না? ও নুরুদ্দিন সাব গরি ন কইবো না? ঠিক না? আহা। মুসলমান, তরিকতর শিক্ষা কিন্তু ইবা ন, তরিকতর শিক্ষার মধ্যে এরা যিবা যেদ্দুর উঅরে যঅ, যেদ্দুর উঅরে যঅ, ইবা এদ্দুর নিচে যঅনর অর্ডার। ইবারে হয় তরিকত। এহন তো তোঁয়ারা তরিকতরে বেগ্গিন দুনিয়াবাজ বানাই ফেলাইয়্যো। তরিকত তো নাই এহন দুনিয়াত। বেগ্গুন আহলে দুনিয়া। আল্লাহ, আল্লাহ রসুলর প্রেম লইয়েরে, চোখ মুখ হারিয়েরে হনো এক্কান আল্লাহর ওয়াস্তে গরিবো যে নিজর তিয়াগর মধ্যে যাইয়েরে লিখে নাই তো, বউত কম। বুঝো না হতা? আজি উগ্গা হদ্দি, হদ্দি ওডা, আর এডে, তোঁয়ারা যদি হুজুরর মুরিদ অ, ভক্ত অ, এডিয়ার এই দরবারর, তইলে মনে গরলে যে হুজুরর নামর মধ্যে 5 দিন উয়াস থাইবে। উরুসে কাদির কদিন? 5 দিন উয়াস থাইবে। ফারিবে নি? তই তোঁয়ারে কইম দে, তুই সাচ্চা মুরিদ। কেন বেগ্গুনে চেষ্টা গইল্লে অইতো, নুরুদ্দিনে ফাইত্তো ন। দেখো, যাবে তো। তো যাই হোক, আঁর হুজুর গরিব নওয়াজ, খাজা ওসমান হারুনির খেদমতর মধ্যে মওজুদ। এডে যেত্তে খাজা ওসমান হারুনির হতা যেত্তে ফোঁইছ্যে বিভিন্ন মিক্কে, তো হদুন জাদুগর, জাদুগর, জাদুগর আছে না নাই? বাপ রে বাপ, এহন তো জাদুগরর দুনিয়া। এহন তো মানুষর তো তেন এক্কানা 19-20 অইলে হয় দে অমুকর হাজিরে চঅ, অমুক বৈদ্যুর হাছে চঅ, ওরে বৈদ্য রে বৈদ্য। এহন মানুষর ইমান আকিদা কডা হঅ না, বৈদ্য। বৈদ্য নির্ভর, কি মুলুই হঅ, কি আওয়াম হঅ, কি মাইয়াফোয়া হঅ, কি অমুক হঅ, সমুক হঅ, বৈদ্য ছাড়া কিছু ন বুঝের। আল্লাহর তোয়াক্কল গরের না মানুষ না। আল্লাহর তোয়াক্কল গরিন্যা মানুষ না। বেক্কুন হার উঅর তোয়াক্কল গরেদ্দে? আল্লাহ আঁরারে আল্লাহর উঅর তোয়াক্কল গরনর তৌফিক দান গরক। দুনিয়াত যেত্তে একদিন আইস্যি, বেগ্গুন তো যন ফরিবো। এ হতাল্লা বুলি ইমান হারাইয়েরে যনর দরকার নাই। কারণ কবরত না আবাদুল আবাদ থাহন ফরিবো। ইয়ান তো দুই দিন্যা দুনিয়া। কেউ আজিয়ে, কেউ হালিয়ে। আঁরা তো ফত্যেক দিন মানি মউতর ইয়াদ গরি, আল্লাহ হত্তে অর্ডার গরি দে হই ন ফারি। এরা ফোয়া বুড়া হওয়া হতা নাই। তবু ডাক দিলে যন ফরিবো। বউত দায়িত্ব ন, ঠিক না? হ্যাঁ, আল্লাহর হতুক্কুন বন্দা আছে অলি আল্লাহ। ইতারারে শুধু আল্লাহ সুবহানাহু ওয়া তাআলায় মানে ইতারার ইচ্ছার উদ্দে। আলহামদুলিল্লাহ। ইতারার ইচ্ছার উদ্দে। ইন আল্লাহর অলি আল্লাহ। ইতারা যতদিন থাইকতো চায়, ততদিন, যেত্তে হয় মানে যাইয়ুম গই, ভালা ন লার, ভালা ন লার। আঁরার হুজুরে মানে ওফাতর আগদি প্রায় সময় হইতো, ও ভালা ন লার আর, ভালা ন লার। এরা যাইতাম গই চাই বাস। আঁরা মনে গইত্তাম যে ইনে এনে হঅ। আর ভালা ন লার। ঠিকই মানি। কারণ কি, ইতারা মউতরে ডাক দে, পেশ তারা, পেশ তারা, জানে মন। আইয়ো, আঁই তোঁয়ার লাই প্রস্তুত। যারা হাজ কর্ম বেগ্গিন ডিট আদায় গরি হঅ যে আইয়ো, আঁই প্রস্তুত। মুহাম্মদ রসুলুল্লাহর গোলাম অইল ইতারা। ইন ফারিবো দে হারা? মুহাম্মদ রসুলুল্লাহর গোলাম অলে। আলহামদুলিল্লাহ। এও ঠিক খাজা উসমান হারুনি যেত্তে বাজি ডিউটি গরের, মুহাম্মদ রসুলুল্লাহর গোলামি গরের, বৈদ্য হদুনে যাইয়েরে, জাদুগর অল। হঅদে, হ্যাঁ? আঁরা আবার আঁরার উদ্দি এডে মাইনষরে দলে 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 নিয়েরে ইসলাম কবুল গরান। মাইনষরে ইসলামর প্রতি দাওয়াত দিয়ন, খাজা উসমান হারুনি। আবার হঅদে ইসলামর প্রতি দাওয়াত তো দের দের, ইনো বাইয়াত গরাই ফেলার। হ্যাঁ? বেগ্গুন হঅদে জাদুগর অল, হঅদে ওডো চল। যাইয়েরে ইবারে আটকান ফরিবো। ইবারে কি গরন ফরিবো? তারা কি যে হুজুর খাজা উসমান হারুনিরে আটকাইবাল্লাই মেডি দিয়েরে ফুতলা বানাই, মূর্তি, মূর্তি। হঅদে অনে বলে ইসলামর বউত বড় বুজুর্গ, বউত বড় হাস্তি, বউত বড় আলেম। চাই অনরার ইসলাম যদি সত্য অই যায়, অনে যদি কামেল অইন দে অয়, চাই ইবার ভুতর রুহ দিয়ো। মেডির ফুতলা ইবার ভুতর রুহ দিয়ো। এর মেডির ফুতলা ইসলামর মধ্যে বড় বুজুর্গ অইলেও কি এনে বাজি মেডির ফুতলার ভুতর রুহ দিয়ান কি সম্ভব না? বা ইসলাম এইল্লা কি হনো বিধান আছে না? আঁর হুজুর সৈয়দনা হযরত খাজা উসমান হারুনি ন মাতি লই, চুপচাপ অই লই, ভালা বুরা কিছু ন হর। হঅদে বুইজ্জি, হঅদে না বস, আঁই তো বাজি খোদা ন, আঁই আল্লাহ রসুলর ডিউটি গরিদ্দে, আঁই গোলামি গরিদ্দে, আঁই উগ্গো গোলাম, আঁই কেনে বাজি দিয়ুম? তারা কি দলে বেলে একবারে 20-25 জন। তো হতম বইতে হঅদে ই বুইজ্জি, বেগ্গিন গিয়া। ওই বেগ্গুনরে হইতে উঠো। ভাই, মানি ভুটভাট বা এইল্লা ভুটভাট হিসাবে হই দিতো রে, যারগই, যারগই। তো আঁর হুজুর গরিব নওয়াজ খাদেম কেন গইত্তে, হুজুর, ইন তো সমস্যা গরি ফেলাইবো বারে। এত বারো সমস্যা গরি ফেলাইবো। কি? হঅদে যদি অনে রুহ ন দিয়ন দে, ইতারা বাদে হইবো যে ইসলাম ধর্ম ভুটভাট, ইসলামর দুর্নাম অইবো। এই আলমগীর ইসলাম হইলাম তো তোঁয়ারার রসুল পাক। ইসলামর দুর্নাম অইবো এবং বেগ্গুনে মানে ইসলামর মধ্যে এক্কান খারাপ ধারণা আনিবো, মাইনষরে ইতারা প্রতারণা গরিবো। তো হযরত সৈয়দনা ওসমান হারুনি হঅদে, তুই কেন গইত্তাম বাজি? হঅদে হুজুর, অনে যদি এই গুনাগার বন্দা গোলামরে যদি অনুমতি দিয়ন, হাম তো ইয়ান অনত্তু গরন ন গরন, অনর গোলামও গরি দিত ফারে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! মুর্শিদ খাজা! হুজুর কিবলা! মুর্শিদ কিবলা! পীর সাহেব হুজুর কিবলা! গাউসিয়া দরবার শরীফ! হুজুর, ইয়ান অনত্তু গরন ন গরন তো। অনর গোলাম, অনে যদি অনুমতি দিয়ন দে, নজর দিয়ন দে, তাওয়াজ্জু দিয়ন দে, হুজুর, অনর মইনুদ্দিনও তো গরি দিত ফারে। হুজুর, অনত্তু শুধু এক্কানা নজর দে, তাওয়াজ্জু, অনুমতি লাগদে। সুবহানাল্লাহ। আঁর হুজুর গরিব নওয়াজ, বাদশা। হইয়েরে খাজা ওসমান হারুনি হঅদে, বাজি কেন? যঅ, যঅ, যঅ। তুঁই যেন মনে হয় গরে তুলি ডাকিয়েরে, যঅ, যঅ, তুঁই গরি ফেলো, গরি ফেলো। এরে ডাক দি হয়, কে ইয়ো, হতা হুনো। ইয়ান আমার মুনিব, আঁর মওলা, আঁর মুর্শিদত্তে গরন ফইত্তো ন, গরন ফইত্তো ন। আমার মুর্শিদে যদি হুকুম দে যায়, আমি গোলাম ইয়ান গরি দিত ফাইজ্জুম। আইয়ো চাই। আউযু বিল্লাহ, আইয়ো চাই। কিন্তু গইজ্জুম যে আছে, এক্কান হতা আছে, এক্কান শর্ত আছে। হতা আবার শর্ত কি? হয় যে কিন্তু ইবার ভিতরে আঁই রুহ দিয়ুম, সইত্য হতা, বেগ্গুন মুসলমান অইবে নি হঅ। ইতারা হয় যে বর্গই ন ফারে, ইবা ফারিবো না? বর্গই ন ফারে, ইবা ফারিবো না? আচ্ছা যঅ। ওই আঁরা বেগ্গুন মুসলমান, চাই দিত ফারো নি চাই। হয় যে অইবো তো, বেগ্গুন সাক্ষী অ একে অফরর প্রতি। স্টাম্প গরো। একবার বেগ্গিন গরি ফেলি। তো এরা হুজুর গরিব নওয়াজ হয় যে, এক্কানা এই এরিয়াত্তুন এক্কানা বাআরে যন ফরিবো। দেইক্কো নি, আদব হারে হয়। এডে ইয়ান আঁর মুনিবর দরবার। মুনিবর দরবারর মইধ্যে গোলামে হনো রকমর কামালিয়ত জাহের গরিত ন ফারে। অ না? এহন তো তোঁয়ারা কামালিয়ত জাহের গইত্তে বই থাকো বেগ্গুনে। I am একটা কিছু। আরে বাপ রে বাপ। মুনিবর দরবারত গোলামর হনো হাইসিয়ত নাই, অস্তিত্ব নাই, অস্তিত্ব নাই। আমার মুনিবর দরবারত্তুন এক্কানা দূরে যন গই ফরিবো। আদব হারে হয় চঅ, গরিব নওয়াজ। আদবর শিক্ষা দিবা লাগতে। আঁই যে মুসলমান ন অই, ইনরে আদবর শিক্ষা দিবা লাগে। হয় দে না, ইয়ান তো আঁরার আদব। আঁরার ইসলাম ইবা আদবর মইধ্যে ডুবা। বেআদবল্লাই ইসলাম নাই, আদবদারল্লাই ইসলাম। বেআদব মাহরুম গশত আজ ফজলে রব্বি। ঠিক না? তুই ওয়াজ শেষ গরি দিল, বেশিক্ষণ অইতো ন, বুঝো না তো? চলো। এক্কানা মানি হয় দে, দূরে চলো, কদ্দুর দূরে। খুব খেয়াল গইজ্জো, ইসলাম হারে, ইসলামর খাতিরে কি আল্লাহ দে। দূরে গিয়ে। আঁর হুজুর গরিব নওয়াজ ইন কির খাতিরে গরেদ্দে? ইসলামর খাতিরে, মুহাম্মদ রাসূলুল্লাহ দ্বীনর খাতিরে। হায়, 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 হায়। এই কি? যাইয়েরে, কদ্দুর বউত দূরে যাই, আস্তে গরি ফুতলা ইবার মাথার মইধ্যে আত দি। ফুতলা ইবার মাথার মইধ্যে আত দি মাত্তর দি প্রভুরে ডাক, এ খুদা, তুই যদি ইসলাম ধর্ম ইবারে যদি সইত্য বুলি মনোনীত গরস যায়। কি এহন দোকাই কি চলেদ্দে? ইসলামর হঅর। কি? এ খুদা, যদি ইসলাম যদি ইবা সইত্য ধর্ম অই যায়, ইসলাম যদি সইত্য ধর্ম অই যায়, মুহাম্মদ রাসূলুল্লাহ যদি তোর সইত্য নবী অই যায়, মুহাম্মদ রাসূলুল্লাহ যদি তোর সইত্য নবী অই যায়, তোর মাহবুব অই যায়, কোরআন পাক ইবা যদি তোর কালাম অই যায়, আল্লাহ তোর ইসলামর দোহাই দি হইর আঁই তোরে, তোর মাহবুবর তোর নবীর দোহাই দি হইর আঁই তোরে, কোরআন পাকর দোহাই দি হইর প্রভু ইবার ভিতরে রুহ দে। দোহাই কিয়র? ইসলামর। দোহাই কিয়র? পেয়ারা মুস্তফার। দোহাই কিয়র? কোরআন পাকর। ঠিক না? ইত আবার আর উগ্গা মসলা কি আল্লাহ কু। ইয়ান ফুনিয়েরে যদি হালিয়া নুরুন নবী মুলি সাব যাইয়েরে, হনিক্যা দের ফতোয়া দি ফেলা, ইসলামর দোহাই দিয়ের, ইসলামর, আঁই ইসলাম, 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 ইসলামর দোহাই দের তো এহন আছে না নাই? মুসলমান, তোর জবানে ইসলামর দোহাই দিলে ইয়ান আল্লাহ ফুইনতো ন, তুঁই হাজার বার দোয়া গরো, গরো তো বউত কে ইল্লে। গরে না না? হ্যাঁ, ওরে বাপ রে বাপ। এহন তো দোয়ার যুগ চলতে, যে লাম্বা লাম্বা দোয়া চলে, বাবা রে। আর তো লাজে বউত কে আর মোনাজাত কে খোদা আইর আবার ফেরত যাই কি আল্লাহ। তুই ইসলামর দোয়াই জবান মঈনুদ্দিনর কানে দিয়া ফরি। খাজা মঈনুদ্দিনর কানে দিয়া ফরি। ঠিক না? আঁর জবানে ইসলামর দোয়াই দিলে আল্লাহ ফুইনতো ন, মুসলমান, আঁর দোয়াই, আঁর জবান তো ইসলামী জবান ন। আঁরগান তো দুনিয়ার নাফাক। কিন্তু হযরত সাইয়েদনা গরিব নওয়াজর জবানে যেত্তে দোহাই দি, আল্লাহ তোর ইসলাম যদি সইত্য অই যায়, মুহাম্মদ রাসূলুল্লাহ যদি সইত্য অই যায়, কোরআন পাক যদি সইত্য অই যায়, প্রভু তুই ফুতলা ইবার ভুতর রুহ দে, রুহ দে, রুহ দে। এন হঅর দে, ফুতলা ইবে ফট গরি আতিক্কা আওয়াজ দিয়ার আওয়াজ, "আসসালামু আলাইকুম ইয়া হযরত খাজা মঈনুদ্দিন চিশতি আজমিরি।" হঅর দেরি, দুয়াই দিয়নর দেরি এনে। এনে উঁয়ারে উঁয়ারে ফুতলা ইবেত্তুন আওয়াজ আইয়েরে হঅদ্দে, ও খাজা মঈনুদ্দিন, অনরে সালাম। অনরে সালাম। আতিক্কা ইতারা হঅদ্দে, কিরে? ইবে কি কারবার? ইবে যাই যাই হতা হওয়া শুরু গইজ্জে। এত্তুন আন্তা সুতলা। ফুতলি ইবে ভুতরে হতা হওয়া শুরু গইজ্জে। ইতারা, ইন বেগ্গুন জাদুগর তো? হঅদ্দে না, অইতো ন। তুঁই জাদু দিয়েরে গইত্তা লাইগ্যো। জাদু তো জাদু খিয়াল। অয় না নয়? যিবে জাদু গরিবো তো খিয়াল থাকিবো, বড় জাদুগর কি। চাইয়ো না। হনো উগ্গা বৈদ্যর হাছে গেলে উদ্দো দিয়ে অইলে হইবো যে, তোরে বান মাইজ্জে। ইতে বান মারে যে, ইতে বান মারন খিয়াল। তোরে অমুকে তাবিজ গইজ্জে, তোরে দারু গইজ্জে, তোরে টোনা গইজ্জে। উগ্গা আঁর হাছে চাও, এদিন 2-3 দিন আগে, হঅদ্দে হুজুর আঁরে বলে, এখন কিচ্ছু না, একবার বুধবার বলে হবো। বলে, আঁই হুজুরর হাছে গিয়ে, কাজী সাব হুজুরর বেটা, এবে হঅদ্দে বলে বুধবার। ছেলে দিতে হবো। যা, ঠিক না? ঠিক। ইয়ো, তারা হঅদ্দে, না, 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 হঅদ্দে তুঁই জাদুর দ্বারাই গইজ্জো, বর্গই ন ফারে, তুঁই ফারিবা না। হুজুর হঅদ্দে, আঁর হুজুর, আচ্ছা, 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 বাবা, বাবা, আচ্ছা, থিয়ো, থিয়ো, থিয়ো। জাদু, তোঁয়ারা তো বেগ্গুন জাদুগর। হঅদ্দে না, জাদুর দ্বারা হতা হোয়াইত্তারে। তারা হঅদ্দে জাদুর দ্বারা কি গরত্তারে? হতা হোয়াইত্তারে। ইয়া তোঁয়ারা বউত বৈজ্ঞানিক অকল কিতারা কিতারা বাইর গরত অইলে। রুবুট টুবুট ফুটু মুটু ইনের। তো এই আইয়ো চাই, এই রুবুট লই এহন চ্যালেঞ্জ তোঁয়ারার মাধ্যমে দি কি? ও আচ্ছা, জাদু ছাড়া হন হাম্মান আছে ইয়ান হঅ। জাদু ন ফারে যে হন হাম ইয়ান হঅ। এন গরি চিন্তা গরি হঅদ্দে, জাদুই ন ফারে যে এক্কান হাম কি? হঅদ্দে মানুষর শরীলর ভিতরে রক্ত জাদুই দিন ন ফারে। রক্ত? ব্লাড যিয়ান মাইনষর ভিতরে ব্লাড যিবে, ইবে হনো জাদুয়ে দিত ফাইত্তো ন। জাদুগরির দ্বারাই ব্লাড দিয়ন সম্ভব ন। তো হঅদ্দে চাই তুঁই ইবের ভিতরে চাই ব্লাড দিয়ো, ব্লাড আছে নি চাই ইবের ভিতরে। হতা হঅর না নিয়ান, রুহ দিয়ার না নিয়ান, ব্লাড আছে নি ইবের ভিতরে, কারণ এত্তুন আন্তা সুতলা, এত্তুন আন্তা সুতলা। আচ্ছা, হঅদ্দে গরি দিয়ো। আবার হুজুর গরিব নওয়াজে ডাক মাইজ্জে। এ খোদা, তোর ইসলাম যদি সত্য অই যায়, মুহাম্মদ রাসূলুল্লাহ যদি সত্য অই যায়, কোরআনে পাক যদি সত্য অই যায়, ফুতলা ইবের ভিতরে ব্লাড, রক্ত দান গরি দে, আলহামদুলিল্লাহ। ওই কথা এক্কান ব্লেড আন, ব্লেড আন। এরে নগুরিন দিয়ে কিনি গরি, এরে কিনি গরি ফুঁক মাইজ্জে, সিসিরি সিসিরি সব সব রক্ত বাইর অই গেছে। এহন আর হাডিয়া ন দিলে, হাডিয়া না। এন দেহনর ফরদি জাদুগর অলে হঅদ্দে, ও বাজি, এহন তো ব্লাড তো হনো জাদুই দিন ন ফারে। হতা হইতে নিশ্চয়, নিশ্চয় ইবে মুহাম্মদ রাসূলুল্লাহ ইবেন সত্য, ইসলাম সত্য, কোরআন পাক সত্য, আর হনো দলিলর দরকার নাই। বেগ্গুনে ফরি ফেলো, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহ, ওয়া আশহাদু আন্না সাইয়্যিদানা মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লাহু আকবার। ঠিক না? সমস্ত জাদুগর বেগ্গুনরে তওবা তিল্লা গরাইয়েরে, বেগ্গুনরে তওবা গরি মুসলমান পাক্কা ইমানদার বানাই দি। বেগ্গুন ইমানদার বনি যাও। আলহামদুলিল্লাহ। যেল্লে এল্লে ন, পাক্কা ইমানদার বনি যাও গই। পাক্কা ইমানদার বনি তারা হঅদ্দে, বাড়ির মইধ্যে এলা যাইয়েরে, ও কি চাইলি মানুষ অল, বেগ্গুন দলে দলে মুসলমান অই যাগই, মুসলমান অই যাগই, মুসলমান অই যাগই। হঅদ্দে মুসলমান অলর ভিতরে এন হতুন জাত আছে, হাস্তি আছে, যারা এন্ডেল্লে গুরু গুরু ফুতালারও মানুষ বানাই দিত ফারে। আরে মানুষ বানাই দিত ফারে, শুধু ইয়ান ন, যদি তারা চায় যে দুনিয়ার মেডি বেগ্গুনরে মানুষ বানাই দিত ফারিবো। তাড়াতাড়ি কি চাইলে কত মুসলমান অই যাবে। এই বেগ্গুন, বেগ্গুন দলে দলে মুসলমান বানাই দিয়ে, সুবহানাল্লাহ। এই গরিব নওয়াজ। ہمارا دین کی حقانیت میں دونوں شاہد ہیں۔ মহিউদ্দিন জিলানি, মঈনুদ্দিন আজমিরি। সালাতুন ইয়া। যা হোক, বাস, হতা দূর শেষ। মুহাম্মদ রসুলুল্লাহর এই বাগান ইয়ান কিন্তু কি আল্লাহ, মুহাম্মদ রসুলুল্লাহর বাগান। কার বাগান? মুহাম্মদ রসুলুল্লাহর বাগানর মুহাম্মদী দুয়া ফুল। উগ্গার নাম মহিউদ্দিন, উগ্গার নাম মঈনুদ্দিন। উগ্গার নাম মহিউদ্দিন, উগ্গার নাম মঈনুদ্দিন। মুহাম্মদী বাগানর দুয়া ফুলে গোডা বাগানরে কন্ট্রোল গরে। এ হতার লাই আঁরার হুজুরে হইয়ে দে কি, গাউসিয়া, মইনিয়া, কাদেরিয়া, চিশতিয়া। অয় না নয়? এই দুই নামর উন্নতি, খানকা এনার নাম কি? হয় না? কাদেরিয়া, চিশতিয়া। মাদ্রাসার নাম কি? গাউসিয়া, মইনিয়া। আঞ্জুমানর নাম কি? কাদেরিয়া, চিশতিয়া। অয় না নয়? কিয়া? হযরত মুহাম্মদী বাগানর দুয়া ফুল। উগ্গা মহিউদ্দিন, উগ্গা মঈনুদ্দিন মুসলমান, মুহাম্মদ রসুলুল্লাহর গোডা বাগানরে কন্ট্রোল গরের। হয় যে কেনে কেনে এই দুনুয়া কা গরের, দুনুয়ার পাওয়ার কা এত বেশি? হয় যে দুনুয়ার পাওয়ার বেশি যে কিল্লাই হইতারনি, মুহাম্মদর ভিতর দুয়া মিম আছে। কউয়া মিম? মুহাম্মদ লেইকতে লাইলে ইয়ত উগ্গা ফইল্লা মিম, ইয়ত আর উগ্গা মিম। অ না? মুহাম্মদ। মিম কউয়া? দুই মিমত্তুন হয় যে দুয়া বনি গেইয়ে, উগ্গা মঈনুদ্দিন বনি গেইয়ে, উগ্গা মহিউদ্দিন বনি গেইয়ে। মুহাম্মদর বাগানর দুয়া ফুলে হয় যে গোডা দুনিয়ার মুহাম্মদী বাগানরে কন্ট্রোল গরের। এ হতার লাই আল্লাহ ইবে আঁরার হুজুর কেবলা দুনুয়ার উন্নতি ফানা অইয়ে দে, ফানা অইয়ে দে। ঠিক না? কারণ মুহাম্মদী বাগানর দুনুয়া ফুলর ভিতর যদি ফানা অই যায়, তইলে মুহাম্মদরে ফাইবা। محمد مل گیا تو خدا مل گیا۔ ঠিক না? খালাস। আল্লাহ পাক সুবহানাহু ওয়া তাআলা আঁরারে যে এত বড় এক্কান নিয়ামত দান গইজ্জে, আমিন। এ হতার লাই কি আল্লাহ ইবে বাজি, বউত লাম্বা অই গিয়ে, আল্লাহ পাক সুবহানাহু ওয়া তাআলা তোঁয়ারা আঁরা বেগ্গুনরে কবুল গরো। এবং বেগ্গুনে আঁসা আঁসা মজবুত ভাবে আগামী সালানা উরসে কাদেরির লাই যে যার অবস্থানত্তুন, বুইজ্জো না হতা? কে আল্লাহ ইবে যারা জিয়ান এবং এহনত্তুন তোঁয়ারা ইয়ানর লাই প্রস্তুতি লও, শারীরিক, মানসিক, আর্থিক। আঁই বেগ্গিন হইর, কারণ কিয়া? তোঁয়ারা আবার চাইয়ো। আঁরা হনো আল্লাহর রহমতে হুজুরর সদকা, হুজুরর কদমর উসিলায় মুলুই ন অইলেও কিন্তু দুই চাইর কলমা ফরিজ্জি তো। আলহামদুলিল্লাহ। উরুসর মইধ্যে এরে, আল্লাহর অলি অক্কলর নামর মইধ্যে এরে, মান্নত গরন, নজর নেওয়াজ দিয়ন, ইন কিতাব মোতাবেক। বুইজ্জো না হতা? ইন কিতাবর বারা ন। যেন, আঁই তোঁয়ারারে উগ্গা উদাহরণ দিয়েরে শেষ। হযরত সৈয়দনা শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভী, শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভীরে সুন্নি মানে যেন, ওয়াহাবি, সুন্নি, রাফেজি, যত ফেরকা আছে বেগ্গুনে মানে। কারণ কি, ভারতবর্ষত সর্বপ্রথম হাদিস ইতান অরিত্তু নাকি? মানে না ন মানে? মানে। শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভী। এই যারা বহুত কিনে দিয়ে, ওয়াহাবি ওলিউল্লাহ, শাহ ওলিউল্লাহ মাদ্রাসা কইছে। এখন গিয়া মেদিয়ারে ফোন হঠাৎ হতো না। দূর দিয়ে খবর আছে না, দত কোন দিয়ে কইতে। হ্যাঁ, জামাল খান। হ্যাঁ, বহুত মিক্কে কইছে, জামাল খান কইছে, ঠিক আছে। ই তো কা কইছে। হতা বুইজ্জো না? শাহ ওলিউল্লাহ সর নামর দি তারা গরত। তো শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভী উগ্গা কিতাব লেইক্কে, আনফাসিল আরিফিন। আনফাসিল আরিফিন। এই বেন্নে দিতে লেখেদ্দে, উর বাফর এক্কান ওয়াকিয়া। অদে আঁর আব্বাজান, বউত লাম্বা ওয়াকিয়া, শর্টকাটে কই দি। একটু মানি, ফইজ্জে যে কতদিন অইয়ে। অদে আঁর আব্বাজান শাহ আব্দুর রহিম মুহাদ্দিস দেহলভী অদে এক সময় দিল্লির দূরে এক্কান অদে সফরত গেইয়ে। তো দূরে এক্কান সফরত গেইয়ে অদে উগ্গা মাজার ফাইয়ে। আল্লাহ দিয়াত, হযরত শেখ আল্লাহ দিয়াত রহমতুল্লাহ আলাইহির মাজার। অদে উগ্গা মাজার ফাইয়ে। তো সন্ধ্যেবেলাত মইধ্যে অদে আঁর বাজান তারা উদ্দো মাজার জিয়ারত গইল্লো। মাজার মইধ্যে ফাতিহা ফাট গইল্লো। দোয়া গইজ্জে দে মানে জিয়ারত এরি, ফাতিহা ফাট গইজ্জে দে কি দোয়া গইল্লো। জিয়ারত গইল্লো। তে জিয়ারত সিয়ারত গরিয়েরে ইতারা মানি এলা চলি আইবো। রাতিয়ে। এশার নামাজ কালাম ফরিয়েরে আস্তে দে। অদে তুই কিন্তু মাজার অদে নির্জন এলাকা। তুই হনো রকমর এডে মানুষজন আর বন নাই। তো হদে ফোঁয়ারে যারা আছিল তারা বেগ্গুনে হদে, হুজুর, ভুক লাইগ্যি, হানা ফিনাও ন হাই, অনে আঁরা হানা ফিনা হডে হাইয়ুম? অনে কেনে হানা হাইলে ভালা অইতো। হদে ওয়া, ভুক তো লাইগ্যে, সারা দিনও বেয়ানি সফর গরিয়েরে আইস্যি। হদে এডে তো হাঁছে ফিছে হনো দোয়ান দানও নাই, হনো রহমর হানার ব্যবস্থাও নাই। তো মানুষ যারা আছিল ছোড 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 ছোড, ইতারা মানি দেহা দে, শেয়ার শেয়ার গরি বান্ধি টান্ধি তারা লই যারগই বেগ্গুন ঘরত, আপনা আপনা ঘরত, যাইবার ঘর যেডে এডে এডে ইতারা যার, ইতারা তো বউত দূরত্তুন গেইয়ে। অয় না নয়? ইতারা চলি আইবার সমত মধ্যে আতিক্কে মাজার পাকত্তুন, শাহ অলিউল্লাহ সাহেব হদ্দে। কি আল্লাহ ইয়ান হনো তুঁইয়ে মুঁইয়ে মাইনষর হতা ন। আনফাসিল আরিফিন কিতাবর নামও হর, শাহ অলিউল্লাহ সাবর নামও হর, শাহ অলিউল্লাহ সাবরে আঁরা মানিদ্দে ন, ইতারাও মানে। তুই তোঁয়ারা যেত্তে ইবা মাইনতে লাইগ্যো, ইবার কিতাবও মানো, ইবার হতাও মানো। ঠিক না বেঠিক? তে মানি হদ্দে, তে লেইক্কে যে ইন বেগ্গিন। হদ্দে তুই এডে, হদ্দে আঁর আব্বাজান মানি আইয়ির। বেগ্গুন বিদায় দিতে লইয়েরে আইয়ির। আতিক্কা হদ্দে মাজারত্তুন আওয়াজ আইয়ির দে, এই শাহ আব্দুর রহিম মুহাদ্দিস, তুই অপেক্ষা গর, ইন্তেজার গর, হানা হঅন ফরিবো। হানা হঅন ফরিবো, ইন্তেজার গর। হানা হঅন ফরিবো। ঠিক। হদ্দে কি? এত হানা টানা নাই দে। হদ্দে বইয়ো, বইয়ো। অনেক দিন তো হানা হাইবো। এহন বইতে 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 বেগ্গুন গেইয়ে গই। বুইজ্জো না ন বুঝো? বউত হতা নই। এডে বইলি ওই আঁরার সুই মনসুরর ডইক্যা হুজুর শর্ট গরি মানুষ ন আছে, বই থাইত ন ফারে যে, ঠিক না বেঠিক কও না? এক্কানা গরি খতম বইয়েরে হদ্দে, আয় হুজুর এক্কানা, ফোয়ার মা কেন গরে আয় আয়। এল্লে এরি, আছে না নাই? শর্ট গরে যে এরি। এহন হতুনে মানি শর্ট গরের। খতম বইতে, খতম বইতে। এন্তেজার নাই যে এরি, ধৈর্য নাই যে এরি। খতম বইতে, বই রই। বই থাইকতে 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 বিরক্ত অই গিয়ে। হদ্দে হতুন, হদ্দে হুজুর, এডে হনো হোটেলও নাই, হনো মানুষও নাই, হনো হানাও নাই, হনো কিনা হানার ব্যবস্থাও নাই। অনে ইবা হইলে হুজুরর ফক্কত্তুন ইশারা হইলেন, হানা বুলি হইতে লাইগ্গুন। আঁরা তো ন বুঝির। দূর ওয়া। চঅ না আরেক্কান, চঅ না আরেক্কান, চঅ না আরেক্কান চঅ, কিন্তু হুজুরর ইমান মজবুত, আলহামদুলিল্লাহ। আরেক্কান চঅ, আরেক্কান চঅ, রাইত বউত অই গিয়ে। আরেক্কান চঅ হইতে হইতে, আচ্ছা, শেষে দিয়েরে উডি যাইবো, উডি যাইবো, ফুক গরম অই যারগই। মানে আর বরদাস্ত ন অর। হতা ন বুঝো ফাল্লা। এডে তো তোঁয়ারাত্তে এহন এইল্লা কিয়ত্তে নাই ফাল্লা। নাকি তবরুক উজু কি আলা হনো পর্যন্ত দুরুস্ত লইলে কি আছে না হনো? মানে আইজো ন দরকার, ন দরকার, শেষ হত্তে গরিবো, হত্তে গরিবো। এমদাদ তেল্লে। দরুদ শরীফ পড়ো, সালাতুন ইয়া। يا رسول الله انظر حالنا، يا حبيب الله اسمع قالنا. دو عالم نے تیرے سایہ نہ پایا، کہتا سر تا بپا نور علیٰ نور۔ সালাতুন ইয়া। তই এরে উডি যাইবো, উডি যাইবো, বুক করবো। এদ্দুর দেহে আতিক্কে এক মহিলা উগ্গো, মানে হানা লইয়েরে ফোঁইছ্যে। সুবহানাল্লাহ। উগ্গো মহিলা, শাহ আব্দুর রহিম মুহাদ্দিস দেহলভী হদ্দে, লেখেদ্দে এত্তান বেটা মুহাদ্দিসে জমান, বেনজির বেমিসাল মুহাদ্দিস হযরত শাহ ওলিউল্লাহ মুহাদ্দিস দেহলভী লেখেদ্দে। হানা লইয়েরে মহিলা উগ্গো আইস্যে। আইয়েরে হদ্দে, তাড়াতাড়ি তারা দেখি মতো হদ্দে, ধরন, ধরন, ধরন গরি। দেহেদ্দে মানে ফলাও ভাত আর মুরগি। মুরগি ফলাও, মুরগির রোস্ট ফলাও। শাহ আব্দুর রহিম মুহাদ্দিস দেহলভী হদ্দে, ইন হত্তুন আইন্নো যে হানা? ইন হানা হত্তুন আইন্নো যে? হদ্দে হুজুর, হানা আইন্নি যিদ্দি, ঘটনা অইচ্ছে যে ইন আঁই মান্নত গইজ্জি যে। চঅ, হইলে, হদ্দে আঁর জামাইও হডে গেইল গই। এত তো মোবাইলর জমানা নাই। হদ্দে আঁর জামাই ন আইয়ের, ন আইয়ের। কিরে আজিয়া মানি দিনভর হডে গিয়ে, হডে গিয়ে? হদ্দে আঁই মগরিবর ফরে দিয়েরে আতিক্কা মান্নত গইল্লাম দে, আল্লাহ, আঁর তো উগ্গো কুরু আছে। যুদি আঁর জামাইবা আই যায় গই, আঁই কুরুবো জরাই রাঁদিয়েরে ওই আল্লাহর অলি শেখ আল্লাহদাদ রহমতুল্লাহ আলাইহির মাজারত যেদুন মানুষ যারা তাইবি তারারে হানা দি। আঁই হদি মান্নত গইজ্জি। আঁর জামাইবো যুদি আইয়ি, ঘরত আই যাইগই। আঁই কুরুবো জরাই ফাগাই ওই আল্লাহর অলির মাজারর মইধ্যে যিন দরবেশ অল যাইবো, আল্লাহর ফইর অল তাইবো, বন্দা অল তাইবো, তারারে হানা ইন হাবাই। সুবহানাল্লাহ। তই হদে হুজুর, এই কিছুক্ষণ আগদি আঁর জামাই আইস্যে ঘরত। আইয়েনে রুঁয়া রুঁয়া আঁরে হদে, আঁই তাড়াতাড়ি জরাই, জামাইরে হদে আগে আঁই ইন ফাগাই, আঁই এল্লে এল্লে গরি আইস্যি, আঁই যাইয়েরে দিয়ার সময় আঁই ইন নিয়ত গইজ্জি, আঁই ইন আগে যাইয়েরে দি আই। হুজুর, আঁই ইন বেগ্গিন ফাগাইয়েরে তাড়াতাড়ি গরিয়েরে, জবে গরিয়েরে, ফাগাইয়েরে যেদুগ্গুন মানুষ এডে থাকে দে দিকে এনে অনরা আসন। এই যে তাই নেই রান্নি। খুব খেয়াল গইজ্জো। এইত্তুন শাহ অলিউল্লাহ সাব মসলা মানতে হইতো চাদ্দে, ওই মাইয়াফুয়ার জামাই গেইয়ে গই, ইবা যে মান্নত গইজ্জে, ঘরত বইয়েরে, ইন আল্লাহর অলি মাজারত্তুন কেনে জানের? জাইন্নি না? ন জানিলে শাহ আব্দুর রহিম মধ্যে ডেলিভারি, ও আব্দুর রহিম তি অ। বইয়ো, হই না? ইবা তুই তারার কিতাবত লেইখ্যে, শাহ অলিউল্লাহ সাবর কিতাবত লেখাতে। আচ্ছা, হদে অলিউল্লাহ যুদি কবর শরীফর মধ্যে মরে, ডাক কেনে দিল? ইতারাত্তু যে হানার হাজত অইয়ে, হানা কম ফরিবো। তি অ, হানা আইয়্যে। এহন উবা যে মান্নত গরি আইস্যি, ইয়ান কেনে হইত ফাইল্লো? আবার মান্নত ইয়ান ফুন্ন অইবো, ফুন্ন অইলে হানা আনিবো, হানা আনিয়েরে যে এডে হইন্যা ন তাইলে হাবাইবো কারে, তোঁয়ারা বইয়ো। ঠিক না? তইলে মুসলমান, তে ফরমাদ্দে, আল্লাহর অলি আল্লাহর নামর উঅর যুদি তোঁয়ারা কিছু মান্নত গরো, মানো, ইয়ান মনে ন গইজ্জো, তুঁই ঘরত বইয়েরে মান্নত গইল্লে ইবা ন ফুনের, ইয়ান মনে ন গইজ্জো। আলহামদুলিল্লাহ কও। তুঁই যেডে বইয়েরে মানো না কেন, যিয়ত বইয়েরে মানো না কেন, বিদেশত বইয়েরে, দেশত বইয়েরে, যেডে বইয়েরে মানো, আল্লাহর অলি ইয়ান হইত ফারে। ঠিক না বা? আল্লাহর অলি ইয়ান ব্যবস্থা গরি দে। আঁরার এই দরবারত অগণিত অজস্র ভাই অল, বউত ভাই অল, আলহামদুলিল্লাহ, গরু মইষ দেদ্দে, তারাত্তে বউত কিয়ত্তে ফোয়াছা ন অয়, ফোয়াছার বাপ অইয়ে, আল্লাহ দিলে মা অইয়ে। বউত কিয়ত্তে বউত দিন হনো মরদ ফোয়া ন অয়, মরদ ফোয়া অইলে বউত কিয়ে এডে দে। আলহামদুলিল্লাহ। তইলে ইন বেগ্গিন হনে গরেদ্দে রে উয়া? আল্লাহর অলি গরের। গাউসে জামান, কুতুবে দাওরান, হুজুর আল্লামা আজিজুল হক আল কাদেরী রহমতুল্লাহ। ঠিক না? সুতরাং আল্লাহর অলির নামর মধ্যে মানত গইল্লে মনে ন গইজ্জো, তারা ন জানে। ইবা ফুন হইত ফারে, ইবা ইয়ান আল্লাহত্তুন লই দিত ফারে। লইয়েরে আবার ইবা ইয়ান তোঁয়ারারে আঁরারে হাবানর ব্যবস্থাও গরি দিত ফারে। আলহামদুলিল্লাহ। আঁরা ঘোষণা দি এডে যেন, আঁর হুজুর গরিব নওয়াজর ফাতিহা গইজ্জুম, উরুস গইজ্জুম। বুইজ্জো না ন বুঝো? আঁরার উগ্গা মাইনষে হদ্দে হুজুর, উরুস শরীফ ফাঁসাই ইয়ান মানি, কুরো টুরো দিয়েরে কুরো বিরিয়ানি উগ্গা গরি দিন। হতা বুইজ্জো না? কিন্তু গরন তো ফরিবো। গরন তো ফরিবো। আঁর হুজুর, আঁরা যেত্তে ফাতিহা গইজ্জুম কই, আঁর হুজুর গরিব নওয়াজ হদ্দে, আঁই কি মরা না? যঅ, তোঁয়ারার এডে ছঅল টঅলর ব্যবস্থা গরি দিলাম। দুই দিনে চলি আইস্যে ছঅল। সুবহানাল্লাহ। এই তো অলির খেলা। অলির খেলা বুঝিবার লাই ডুব মারন ফরে। বাদ দি খুইল্লে ফারে না? খেলা। আল্লাহুম্মা আমিন। আল্লাহ আঁরা বেগ্গুনরে কবুল গরি লঅক। যেদ্দুর মানুষ উরুসে হাজা গরিব নওয়াজর মধ্যে শরিক শামিল অইয়্যি, বেগ্গুনরে কবুল গরি লঅক। আল্লাহ আঁরা যা কিছু আদায় গইজ্জি, সওয়াব আঁর নবীর রওজা পাক শরীফত পৌঁছাই দেও। সূরা ফাতিহা শরীফ, ইখলাস শরীফ, আজিয়া নঙ্গর যা তৈয়ার গইজ্জি, ইন আল্লাহ আঁর নবীর রওজা পাক শরীফত পৌঁছাই দেও। গাউস পাকর হকত পৌঁছাই দেও। আঁর হুজুর গরিব নওয়াজ, খাজায়ে খাজাগান, নায়েবে রসুল, আতায়ে রসুল, খাজা মঈনুদ্দিন চিশতি আজমিরি রহমতুল্লাহ আলাইহি। আল্লাহ আঁরার হুজুর কেবলা মুর্শিদে করিম, গাউসে জামান, কুতুবে দাওরান, শাইখুল মাশায়েখ, হুজুর আল্লামা শাহ সুফি মুহাম্মদ আজিজুল হক আল কাদেরী রহমতুল্লাহ আলাইহি। আল্লাহ আঁরার হুজুর কেবলা আলমর হকত পৌঁছাই দিও। আল্লাহ ইন সওয়াব দয়া গরি মেহেরবানি গরি আঁরার মুর্শিদে করিমর সদকায়ে তুফাইলে এতার ওয়াসিতায় আঁর হুজুর গরিব নওয়াজর হকত পৌঁছাই। আল্লাহ প্রত্যেক বছর আঁরা শানদার ভাবে উরুসে খাজায়ে আজম ইয়ান আদায় গরানর তৌফিক দান গরি। আল্লাহ এই দরবার তুঁই কবুল আর মঞ্জুর ফরমাও। এই দরবার সমস্ত আশেক ভক্ত মুরিদ অলরে কবুল গরি লও। মুহিব্বিন মুতাআল্লিকিন মুরিদিন বেগ্গুনরে কবুল গরি লও। আল্লাহ আগামী 23শে রজব উপলক্ষে 5 দিন ব্যাপী যে সালানা উরুসে কাদেরিয়ারে আল্লাহ কার্যক্রমর আল্লাহ ইন্তজাম গরা গিয়ে, ইন বেগ্গিন গায়েবী মদত আর সাহায্য দি আল্লাহ তুঁই কবুল আর মঞ্জুর ফরমাও। আল্লাহ তুঁই আঁরারে মদত আর সাহায্য গরো। আঁর হুজুর গরিব নওয়াজর ফুয়ুজাত আঁরারে দান গরো। শফকত করম মেহেরবানি আঁরারে দান গরো। এই দরবারর বুলবালা দান গরি দঅ। আল্লাহ, এই দরবারর আশেক ভক্ত মুরিদ অল বেগ্গুনরে এত্তেহাদ এত্তেফাক থাইবার তৌফিক দান গরো। ইমান আকিদার মধ্যে মজবুত অইবার তৌফিক দান গরো। বেগ্গুনর এতেকাদরে মজবুত গরিবার তৌফিক দান গরো। বেগ্গুনর আখলাকরে সুন্দর গরিবার তৌফিক দান গরো। আল্লাহ, বেগ্গুনরে সিরাতুল মুস্তাকিম নসিব গরো। ইমানে কামেল নসিব গরো। গুমরাহিত্তুন হেফাজত গরো। বুরাইত্তুন হেফাজত গরো। পথভ্রষ্টত্তুন হেফাজত গরো। গরিব নওয়াজর মেহেরবানি আঁরারে দান গরো। আঁর গরিব নওয়াজর উসিলায় আঁরার পেরেশানিরে দূর গরি দিয়ো। আল্লাহ, আঁরার পেরেশানিরে দূর গরি দিয়ো। দুশমন অলর দুশমনিত্তুন আঁরারে হেফাজত গরো। হাসিদিন অলর হাসদত্তুন হেফাজত গরো। আল্লাহ, তুঁই আঁরারে নাম্মামিয়তত্তুন হেফাজত গরো। বুরাইত্তুন হেফাজত গরো। আল্লাহ, তোঁয়ার রেজায়ত মধ্যে আঁরারে কবুল গরি লও। যতগুন ভাই বেরাদর অলে মাইয়্যা মরদ আজি উরসে হাজাত মধ্যে দোয়া আল্লাহ বলে হক দিহি দোয়া আল্লাহ হই, আল্লাহ, বেগ্গুনর হাজত মকসুদ পূরণ গরো। আল্লাহ, তুঁই আঁরারে কবুল আর মঞ্জুর গরো। আল্লাহ, সালানা উরসে কাদেরিয়া আজিমুশশানর সহিত আঁরা আদায় গরনর তৌফিক আঁরারে দান গরো। ইয়া আল্লাহ, তুঁই আঁরারে কবুল আর মঞ্জুর ফরমাও। এই দরবাররে কবুল গরি লও। আল্লাহ, তুঁই দয়া আর মেহেরবানি গরো। সমস্ত কার্যক্রম বেগ্গিন আসানর সহিত আদায় গরনর তৌফিক দান গরো। আল্লাহ, তুঁই আঁরারে বেইজ্জত ন গইজ্জো, ইয়া আল্লাহ। ইজ্জত সম্মান দান গরো মওলা। ইজ্জত সম্মান দান গরো মওলা। ইজ্জত সম্মান দান গরো মওলা। আল্লাহ, এই দরবারর সমস্ত আশেক ভক্তবৃন্দ অল বেগ্গুনরে কবুল গরি লও। যারা উরসে কাদেরির মধ্যে বিভিন্ন কিছু মানস্ত গইজ্জে, আল্লাহ, বিভিন্ন কিছু নজরনামা দিবার লাই যারা এরাদা রাখি, তারা যথাযথভাবে আদায় গরনর তৌফিক দান গরো। যারা আইবার লাই বিভিন্ন জাগাত্তুন এরাদা রাখিবো, আল্লাহ, তারারে তুঁই আইয়ুন্নান সহুলত দান গরো। আসানির সহিত প্রত্যেক আসা যাওয়া গরি তার মতো তৌফিক দান গরো। صلى الله تعالى على النبي الكريم وعلى آله وصحبه أجمعين.